ตะกูลาภิยจอนัยยะนี้มหาติญญาอัจฉะนี้เบกุไดเบกุမျိုးဥဒ္ဒံမျိုးတိချမ်းမြေမြိုင်ကြောင်း၌တွင်တို့ဥပုသ္တရင်သီလအကျင့်သုံးခံယူစောင့်တည်ရန်ရောက်ရှိလာကြကုန်သောမျိုးကောင်းသားမျိုးကောင်းသမီးပေါင်းသူတော်ကောင်းတို့အားဓမ္မဒါနအမတဒါနအနေအဖြင့် ပေလူဟောကြားအပ်သည့်အရိမတေယဗုဒ္ဓဝင်တရားတော်ပဒကဗာမှာနောက်ဆုံးပွင့်တော်မူမဲ့အရိမတေယမြတ်စွာဘုရားရဲ့အကြောင်းအရာကိုတဏှတရားချင်းစေကောင်းဝင်တဲ့သူတော်စင်တို့အာဘုန်းကြီးတို့ပြောပြမှာဖြစ်ပါတယ်အဲ့ဒီတရားတကူဘုန်းကြီးတို့မြန်မာမှုလေးပြုတ်ပြီးတော့ ပေးထားတဲ့တရားကောင်းစဉ်လေးကကောင်းပြီးထားမှပန်လို့ရတဲ့ဗတရားတဲ့လေအမေနာပါဗျာဘုရားငါးစုကိုပန်းပွင့်ငါးပွင့်နဲ့ပမာထားပြီးတော့လေးစုသောဖရာတွေကတော့ပွင့်သွားကုန်ပြီတစုသောဖရာကြံမာသေးတယ်အဲ့ဒီကြံတဲ့တစုသောဖရာကိုပန်းနဲ့တင်စားပြီးတော့လောကအမျိုးသမီးများဟာ ပန်းပန်နေဆိုတာခေါင်းကိုတည်တည်တတ်တတ်ပြီးလိမ်ပြင်ဆင်ပြီးတော့မှပန်းမွင့်လေးကိုနောက်ဆုံးတင်ပြီးတော့ပန်သလိုဗဒကဘာကြီးမှလည်းနောက်ဆုံးပွင့်တော်မူမဲ့အရိမတေယမြတ်စွာဘုရားတည်ဟူသောပန်းကိုပန်းခြင်းလို့ရှိရင်ခေါင်းဖီးထားရမယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုဆောင်ပြီးတော့ခေါင်းဖီးထားမှပန်လို့ရလို့အမည်ပေးထားတယ် အရိမတေယဗုဒ္ဓဝင်အကြောင်းအရာကိုဟောကြားမည်ဖြစ်လေသောကြောင့်တရားမောကြံသည်မိတရားမနာကြသည်မိမှတရားပိုင်ရှင်ဖြစ်တော်မူတဲ့ဘုန်းတော်၆ပါးသခင်သဗ္ဗညုဘုရားရှင်ကိုရောမြတ်ကြီးကိုရောသေးသောလောအုပ်ချီမိုးရှိခိုး၍ဓမ္မသဗ္ဗင်စတင်ဖွညာရအောင်အာလုံးပရိသတ်ပေါင်းသူတော်ကောင်းတို့ကလောအုပ်ချီပြီးတော့ဘုရားရှင်ကိုရောမြတ်ရဲ့ဂုဏ်လေးကိုအာယုံပြုနေပါ ဘုရားရှင်ကိုယ်တော်များအားရှင်ကျိုးကိုရောဘုသောအတ္တနမေကာရဖယားရှိခိုးဖြင့်ဘုရားရှိခိုးဘုသောရေဓမ္မသဘင်စတင်ပွညာရအောင်မန္တေတန္တိပဒတာသဘာကေတဝဗုဒ္ဓရူပကံအာနုဘာဝောတတေတံတိတဟံနမမိတာရတံ မန္တေဘောရိညာဝွှေရောက်မဲ့ခေဟုအောင်မြင်တင်ဆံပလင်နန်၌တန်ဒီပဒချိန်ခပချိန်ခကြွေလူပြိနာပြိနဂါပြိကလုံးပြိတို့မှာစုံညီကြွရောက်တော်မူလာကြကုန်သောသဗ္ဗတာတုယော အရှင်တော်မျိုးမျိုးတကောတော်ထွေထွေကြက်တည်အနန္တပမနာ၃ွယ်အရွယ်တော်စာစာဓာတ်တော်ပေါင်းအများတို့သည်ဗုဒ္ဓရူပကံပွင့်တော်မူသောကရူပပုံဟံ၃၀တန်းသောလက္ခဏာတော်ပေါ်ပေါ်လွင်လွင်ထင်းထင်းရှားရှားဘုရားရှင်ကိုရောမြတ်ကြီးရဲ့အသွင်တော်ကိုဂေတဝံ တဆူကိုရောနမူပေါအောင်ယူတော်မူကြကုန်၏အာနုဘာဝောတောက်ပြောင်ထိန်ထိန်၆ရောင်ရှိန်တို့ဖြင့်ဂုံတိန်ကိုမြူတကောတော်မြအထူးကိုတတိတန်တီတဘောအနဲ့ဓမ္မဆက်တို့ကိုဟောမြတ်ခပြတော်မူသည်ဖြင့်မြိုင်မြိုင်ဆိုင်ဆိုင်ကိုမြူလျက်အထူးသဖြင့်လှလပပါပူပွင့်ရအောင် လွတ်ထွက်ရပြတော်မူကုန်လတံတံဗုဒ္ဓရူပကံနောက်အနာကရောင်ဝလျှက်သဖြင့်ယုတ်တာပေါင်းစီတံပေါင်းစုံကိုရောမြတ်ကြီးကိုတာရတံမြော်တွေးစီကယခုလိုအဝေးရကလေးမြတ်ကြီးတို့ယူသေးလာစွာအဟံရောင်တော်ပြန်ပွဲဝင်ရွှဲရမြော
ยังเปียดวิโรธีเมยังยังดอกเปียบเวเวนเวยังมีเปียดวิโรธดีนามินามามีก้าวมือเรื่องนั้นได้ดาวสุชเวเวปันตาวิโรธมีดาอากุเลสุโมกา เสกโอญญะจาวาโกอิญัสวาพะยามญัสวาพะยาสุไลบาสัจจาวะละอนันตานัย ลุงสงขันธ์ไถ่ตัตตวะตวีโกมาตันตังภูบังสวยเตโกมาตันตังภูบังสวยเตโกสิญญะเลกิมาสิโกสิญญะเลกิมาสิวิเอตันตังยังขันธ์ไถ่โตวิเอตันตังยังขันธ์ไถ่โตชาวงาไถ่โลใหญ่บาสิ เสยมาตันตังภูบังสวยเตเสยมาตันตังภูบังสวยเตเสยสิญญะเลกิมาสิเสยสิญญะเลกิมาสิสิญญะกงคันนิพพานังสิญญะกงคันนิพพานังสัมญานัยมาสิสัมญานัยมาสิเอตังคะ พุทธาโหจามิตรธาธาโหจาโหจามิตรธาธาวาเดตัมภาเวสัจจาวะละอนันตานัยสัจจาวะละอนันตานัยโลกสงฆ์ขันธ์ไถ่นัพพยมารีโลกสงฆ์ขันธ์ไถ่นัพพยมารีโกมาตันตังภูบังสวยเต กุศลเยเลกิมาสิเบเอตันตังยังขันธ์ไถ่โตเบเอตันตังยังขันธ์ไถ่โตชาวงาไถ่โลใหญ่มาสิชาวงาไถ่โลใหญ่มาสิสัยมาตันตังภูบังสวยเตสัยมาตันตังภูบังสวยเตสัยสิญญะเลกิมาสิ เสยกงคันนิพพานังเสยกงคันนิพพานังสัมญานัยมาสิสัมญานัยมาสิเอตังคะเอตังคะพุทธาโหจามิตรธาพุทธาโหจามิตรธาวาเดตัมภาเว ตบิติโยวุสันตุตกรโกวินาตตุมาเตมุนตนตระยาทุกขิติกายุโกภวาตบิติโยลุงสงโนเปอุปายโยกาอันเตเรหุตะเมียปองโตติวิเวสันตุชောင်ล้วยเปี่ยวเปี่ยจะบาติโกตกสะตกะเตยาติละกาวโยโกสะกะนายโยกาติละกาววินาตตุเปี่ยวเปี่ยบาสิ อันใดอย่างอันใดเป้าโนดีมาบวชดูไม่จำไม่อยากจะบาสิกงเลยดุกิดุกิดาวโกสิกนับชาจำมาจำตาวันตาจะกงนี้เพี้ยช่วยที่กายุกันแต่ยาดังโอจลันในจะกงดีบวชดูบวชดูเก่าจะไม่ตัวเพี้ยในจะบาสิกงตัดดี เมตตาอดีตเมตตาปัฏฐานามญาวิวิโรกณีตมะตะเวงโกพระองค์สั่นเต็มพั่วมาเลยละอุคคลีริอัจฉาทาวิโรมิมิโรเยเสไถไนแม่อิริยาปุคคุเปลี่ยนเปี้ยงไถมิโรพระองค์กณีมนัมบายเมตเตยะอริเมตเตยะพุทธวินอริเมตเตยะเยพะยาอจองบ่อลิพระองค์บัตตกบาจีมาเอาส่งป่นออกมูแม่พะยา พระฤาษีกังก้าวมาเลยพระฤาษีกังก้าวน่ะตรงสรุปพญาณสุจามาหลุผิดอ่ะลูกพญาณสุจาบาผิดอ่ะลูกหลุผิดอ่ะ
เอตุกติบัวกองนี้กูย่านนี่ล่ะกูกุตุกรรมกูตึกอธิมะเต้เนี่ยไปได้ดูกรมาปวนหมู่ตัวได้พะยามะมีไล่อ่ะไปมั้ยลูกตาธนาโรจีเนี่ยจုံย่าเลยอีตานาโรจีกုံตัวไปชวยโอ้หนองพะยาป่วนหมดลูกอริมิตเตยอ่ะพะยาสู่อ่ะจั่นดีเลยอริมิตเตยอ่ะพะยาอริมิตเตยอ่ะพะยา အမြခေါ်ခေါ်နေတာတော့အရင်မရေရအရင်မရေရမဟုတ်ပါဘူးပရိသတ်ကြီးစာလို့ပြောရင်တော့အရိမစ်တေယအရိဆိုတာကယန္တုမစ်တေယဆိုတာကမေတ္တာကိုယ့်ဘောမှာယန္တုလို့ဆက်ဆံတဲ့ပုဂ္ဂိုလ်ဘောမှာတောင်မှမေတ္တာထားနိုင်တဲ့ဘုရားမို့လို့အရိမစ်တေယမိမိရဲ့ဘောမှာယန္တုလို့ ဆက်ဆံတဲ့ပုဂ္ဂိုလ်များပေါ်မှာတောင်မှမေတ္တာထားနိုင်တဲ့ဘုရားကိုအရိမစ်တေယပါဘုရားတဲ့လေအေးအဲ့ဒါပါဠိစလုံးကြကြလေးပြောအရိမစ်တေယအရင်မရေရအရင်မရေရနဲ့ဘာမှအဓိပ္ပာယ်မရှိဘူးအဲ့ဒါကအဲ့ဒီတော့ဘုန်းကြီးတို့ဒီဘုရားရှင်ကိုရောင်မြတ်ကြီးတွေပွင့်သွားတာကိုလေးစုသောဘုရားပွင့်သွားတာကို ရှေးစရောကြီးများကဩဒင်ကမန္တယောနာဝါဩဟိနာတထနာရုဟာဣဒံမိအဒနာဒိဋ္ဌာဧတန္တနာကဒါရုဟာဝန္တောတရားနာပရိသဘောင်းသူတော်ကောင်းတို့ဣဒကပေယေဝ ဗတ္တကဟုထုံးမြယောင်လင်းအင်္ဂါတို့ကဗာအတွင်၌သာလျင်ဣဒာဒီပေသဗုဒ္ဓိဟုတွင်မီတောင်းထွန်းအင်္ဂါတို့တောင်းကျွန်းကြီး၌သာတယောဒိဋ္ဌောနာဝါကကုတံကောနာကတ္တဘဟုနာမဆိုင်ချွန်အောင်းတေကိုနှင့်ပြောင်းဝဉ္ကြီးဤ၃ဇင်းသောဖောင်တော်ကြီးတို့သည်ဩဒင်ကမံစီတံမောင်းတံမြေလုံးလျံ၍ချိန်ညံသေးသေးတိမ့်တိမ့်လဲအောင်မဆဲဆဲပြန်ကြဲပြန်မြတ်တက်ဆန်တော်မူကြလေကုန်မီတတ္ထာတို့နိဗ္ဗာန်
ตองเซนโดนายตองเมตันยอเซมีเขมจิ่วยมญีนายจะบงบวมามะทะจาญาวเตลัวปองโดดีอนารุหาผ่องญีโกเมเมเมยะเวลွယ်จีลွယ်เลยช่องลွယ်เผ่ตองมะสีไล่จายะกุนนี้ဖြစ်ล้วยอหีนา โอลาเตลาตะพวาวะเนศีลยะมะสงมีมะตงมะตะคุกกุตองเบจียอกอยู่ชั่วบ่าวเมยาจั่นยิ่วยณีจายะลีโกมีอีดาบีงารุพะยาเทอะชาเป็นงารุพะยาเทอะชาเป็นเตยาไตม้องเป็ดเตซ้องมายายญาวสอญญ์สีดอตันเน ทัศน์หิผ่องดอจีโกแลเวเดฏฐาเดฏฐาเยวาพะยาผ่องมุมะภูยาไลมะไถมะนาศีโนทันติเตยาตังกายะระนาหุยาวาท้อปะเปไบญะโกเวกะหมုံหมုံเมยงนาเมไลจายะโกอิอะตะนากะโดผ่องกะเล็ดส่องตะโบ ทานะตีละภาวนากล้ามุมะสุมะทาละไก่ป้าจาจีนจองอนารุหาตินบอผ่องสีมาเหล่งนี้กาอนิมะคันหิหิญาญะจอกกันต้นทุ่งนอกเปลี่ยนยุคเลยขวาสุ้ลีบีสะกုံหิตะเพียงมะสีมะไล่จากုံเมตาอ่อหีนา
ဣမဘေကံခရဲ့ကြံနိုင်ပင်မရှိရောတမောမောဖြင့် हे ओनी दा जान ये वे नेजा या ले गोमी अनागते मिते म्या स्वा म्या मजामी सलालुनी फाउंडो जी नाई अरुहा अरुलाया अम्यां खोकु फाउंडो उगा सुजु म्याई म्याई ले उठाई वे सी नाई जा बाजे जे जोगा तो मे तंदरा भोए जं तफे गाँव दो ठोला लो न्याओ ते दुरो गाँव दो दी ए दंडु गड़ो फाऊंगा ले साऊंगा वो दाना दीला बावना जीवो गड़ो फाऊंगा ले साऊंगा वो सागा दी दी दाना दीला सूरे बावना जीवो अभी खुगा ओ श्यामी वे ने जाया गोया दरी पुनो मुद्वारे भया लेजू ती भया लेजू हाँ पुनी रो तो जू भया का रो ब्यो मने ने रो तादनाले मचुए ले आओ भया ले मखू ले आओ लेजू म्याओ भया भी ก็ธรรมะเมียสวาพญาจีนก็รอเมียเนี่ยบุญนี้โตเตล้วยล้วยตัวดาบีตันติ2550ปุ้ยโต2550ลောက်จ๋าตัวเลย2550ลောက်ดาสุยเนี่ยพระปริณีบามาสังเกตเลยบุญนี้โตกัดปี้โตปูไล่ยายไต่กันก้องเนี่ยบ่ไอ้ตรงนั้นบุญนี้โตเบี่ยวเนี่ยจ๋ามาไม่ติดดีတော့ ญาติสวาพญาป่วนหมู่ตัวหลุพญาก็ไม่พูไล่หาต่อเลยเว้ยไอ้นี่ญาติสวาพญาจีนก็เหมือนทาတော့หมู่แก่ได้ทานนาทีนี้บุญนี้โตเตียชิงเกษกาวนเนี่ยตูรอซินนี่ตุ่ยเนี่ยราการก้าวเนี่ยเด้สุจีบาการก้าวเมียสวาการก้าวเมียสวาทานนาการก้าวดูตาตุ่ยနိုင်ตา ကံကောင်းမြတ်စွာကံကောင်းမြတ်စွာသာသနာကံကောင်းသူသာတွေ့နိုင်တာကံကောင်းမြတ်စွာကံကောင်းမြတ်စွာသာသနာကံကောင်းသူသာတွေ့နိုင်တာသာသနာဆိုကြည့် बहुनो कानो न्यानो अलोंडिया काम्या डो मुदो अलोंडिया जीम्या डो मुदो म्याज्वाभिया जे गोरो म्याजी ये दादना रोजी वो कं काऊने दूरेरा ट्वेनाइने ऐरो फेरो बीता बंदरो काऊनो कं सो निदला कं काऊनी दला ए अते कांगा काऊने लोटेगो लोखेलो अकुबुआ माले वे काऊने दादना रोजी ने ट्वेलो तो हाँ अतेक का कंकाऊ ने म्याजी सुसाऊंगे ना बे ये अरी ना काऊ ने रे गाने को दसने दसने मी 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 रो काऊ ने गाने बे सस्से सस्से पी रो तो आमे सोये आप भोनी रो नाउ सॉन्ग पे ना मु में अरे में दे या म्यास्वा भया पुट्टे या मेरे ताजों पे दालाई सोधा माते या सीजी यों सोती मिहि भवे ताई तयासीजी यों सोती मिहि भवे ताई किले दाना पैजुए था चोम्या मजानाए किले दाना पैजुए था चोम्या मजानाए मजा भी तो पंजी यो हे ओनीवे माए मजा भी तो पंजी यो
เฮออญีล้วยมายเฮออญีล้วยมายตองเซนผ่องดอตองเซนผ่องดอล้วยเผ่จอล้วยเผ่จอโจหนอปั้นลุจังแก่บีโจหนอปั้นลุจังแก่บี ยงเซผ่องจีเป้แอมมีโคสีไหนมาตื่นจามียงเซผ่องจีเป้แอมมีโคสีไหนมาตื่นจามียงเซผ่องจีเป้แอมมีโคสีไหนมาตื่นจามีเมตเตผ่องดอเมตเตผ่องดออะเต็มเหมียว อุโรคังกะสีโบยีอุโรคังกะสีโบยีเมตเตผ่องดอเมตเตผ่องดออะเต็มเหมียวอุโรคังกะสีโบยีอุโรคังกะสีโบยีกะโดผ่องกะกะโดผ่องกะเยคขาลาสุมาช่องมาดอจามีกะโดผ่องกะ และสังตาสุมาสังมาดอจามีเอ้ดาจองดีธรรมกะบยาลีริโกบุญโยเบตาบงตรอกองโนกุญญะลีเนโกสินญินจีพี่รอโอ้พะยาสุสุเตยสีจียัดสอจีพี่รอตัตตวะวินัยริโกติสสาเตยริฮ้อตวาดางาโรบาผิดโล ปามตวาดาโรโซยิงกิเลสตานาเป่ยฤทธะโดมะมะจาไนเนี่ยบุญญีโดไอ้ดิพะยาดิป่วนโนกบุญญีโดนาดิกิเลสตาดิเนี่ยเป่ยสู่พี่โดท้าတော့ป่วนတော်มูตวาดะพะยาရှင်ก็တော့ญาติโดเยเตยสีมองตานดิบุญญีโดมะจาแกยะอูเด้บาผิดโลมะจาแกยะดาโรโซนาเป่ยท้าโลบาผิดโลมะจา เอบาดิเนี่ยเป้ยสู่ท่าตรงสู่รอโลภะโทสะโมหะมานะยากะสู่เลยกิเลสตาดิเนี่ยเป้ยท้าโลบาดิเนี่ยเป้ยท้ากิเลสตาเนี่ยเป้ยท้าเอถ้าจังบ่โลกิเลสตาน่ะเป้ยหวยท้าโดมะมะจาไหนมะจาพี่ต่อปั้นหิยอเฮออญีล้วยมายเตยฮ้อได้ติสสารเตยฮาดิโดมะจาได้อาการจ้ะตันตนาได้มาจีนีพี่ต่อตั้วดาเป็นมั้นไล่ตา ลูกบัวหยอกและลูกทุกข์ขวยบัวหยอกและขวยทุกข์ทุกข์นี่မျိုးမျိုးเนี่ยขันธ์วนตายะตมีสีวายไอ้หนองเอตาวนเนี่ยทําပြီးတော့หลูแลปั้นล่ะบีเด้ยี่ย้อนนี่บีตะคาเด้ตะเยตีเมียงกระเปียวตีเมียงปะเยตายี่ย้อนนี่ซ้าโลกาวนี่ล่ะได้จังมะจาพี่ต่อปั้นหิยอเฮออญีล้วยใหม่ 동생ผ่องน้อล้วยเผ่จ่อโดหนอปั้นโลจังแก่บีจုံเซผ่องนี้เป้อมีโคสีไนมาตื่นจามีจုံนี่แห่ผ่องนี้โหจုံนี่แห่ผ่องสู่ล่ะยะคุขอละมาเมียสวาพะยาเยตานาโดจี้โหเปล่าล่ะดาใบเมโลพ่อนี้โหซี้ยามาก็อูกั้นก็หมอบผู้พะยาตัดติหนองมีก็เบ้ก็ซี้ยามาล่ะ เอ้ผ่องนี้เนี่ยอเลยาก็ผู้บ่มาเลยบ่งี้โตไปไล่จ้ะโหผ่องนี้เนี่ยอเลยาก็บ่าวสิตรงนั้นอเลยาก็9000สิตาบ่าวสิเลย9000 9000 9ตองหมู่9000ไอ้นี่9000อ่ะอะคู่2500เนี่ย50สรอกบ่งี้โตชื่อใบก็ไม่มีไล่อ่ะတော့นอกใบอมีใบนี้ไปจั่นတော့ တဝက်ကျိုးသွားပြီတဝက်ကျိုးတဲ့ပြေကို90တောင်လုံးနေပြီအဲ့တော့ဘုန်းကြီးတို့ကြုံနေရတာကဘေးသားတေဥက္ကံလာပဲ့ကံလာမိယုံနေလေးမိလိုက်ရတာတခါတည်းအဲ့ဒါကြောင့်မို့လို့ကြုံတဲ့ဖောင်ကြီးပဲ့အမိခိုစီနိုင်မှတင်ညာမိပါရမီတွေပြည့်လို့ဘုရားလဲ ทานาทีละภาวนากุโสกันนี่เมี้ยๆอัธุทาโลดีบัวมาแม่ญญ์พุญญ์นิพพานโกยะไหนแม่ปกโกสอยินแล้วเป็นไล่ตั้วบ่าတော့ไอ้นี่ผ่องတော်จี้อมีโกไก่ซ้วยมิတော့ไล่ตั้วบ่าတော့ไอ้นี่โลมาบ่ฮู้สอยิน
Mede pauno atemyo uro kanga sibo yi de. Eri pauno yi ne. Gorama miya swamiya yin gorama yin. Dadana pauno yi ne lailo mami dole me. Nauka ne vido pauno yi de sin. Satan baby do sitan maunda milo nyamya. ໄຊຍັນແດແດນອກກະພ້ອງນໍອີດະຊင်းກະແລະບຽດຕະດີຖ້ວບໂລອະສິນເດຜິດດີບີ້ເອດາຈັ່ງບໍ່ລູເມດີພ້ອງນໍອະເຕມຍໍອູດໍຄັ້ງກະຊີບໍ່ຍີເດອະເລເມດີຍາມຍາສາພະຍາເລັດແຈຈັ່ງນໍພຸ້ນຍີໂລກະເປ້ໄວງະຊີມາລະອູ້ຄັ້ງກະຊີມາລະເອເອລະພຸ້ນຍີໂລກັນກ້ອງເດຍໍລະໂພພະຍາຍະຕາດະນາໂລເປ້ໄວແມ່ມີໄລໄປແມ່ລູ နောက်ပွင့်တော်မူမဲ့ဖခင်ကြတော့ဘုန်းကြီးတို့ကဈာန်ထဲမှာနေတဲ့လူတွေဆိုတော့ဥက္ကံကိုမိတယ်ဘာကိုမိလဲဥက္ကံကိုမိတယ်ဟိုဂေါတမမြတ်စွာဘုရားကတော့ဘုန်းကြီးတို့ဥက္ကံမမိလိုက်တော့ဘူးမိသလားမိပါဘူးဘုရားဟိုဂေါတမမြတ်စွာဘုရားကတော့ဘုန်းကြီးတို့ဥက္ကံမမိလိုက်တော့ဘူးမိသလားမိပါဘူးဘုရားဟိုဂေါတမမြတ်စွာဘုရားကတော့ဘုန်းကြီးတို့ဥက္ကံမမိလိုက်တော့ဘူးမိသလားမိပါဘူးဘုရားအေးအဲ့
phong ga ye kha la su ma sao ma to ja mi pwe no mu me re me de ya mya swa mya yin ko ro mya ye ta da na ro ma u ro khan ga le u pai mai si nai mu a ye bon yi lo pye ta paung tu ro kaung lo arura arura ya a mya khong ku phong no u ga su su myai myai le u thai ywe si nai sa ba de chin jo nga do me tandara bwe jan ta phe kan do thwa lan lo nyaung tin tu ro kaung lo di e tan tu ka do phaung nga le saung ta bo sa ga ti ti dana tila bhavana ji ko ओ अभी खुगा श्यामी लाई जागो याद दी पुनीरो प्यार इते जा चाऊने साउदा यहाँ ने खान्या शने पियो जाने दाना गुदो कामुने लो ने दे सुरा बेदान दे पालो ने रानो सोये लम्मा प्या ने रा บ่ลงนี่ล่ะไม่ใช่ครับผ่องเนาะอู้ก็ไล่ไหนอ๋อตุบุตรินทีละดิสอดดิวิภาทานะธรรมะภาวนากรรมฐานเตียรี่โจษาปัวเมียอัธุณีจะเลยสู่ดากุกุกูอัปปีดาโอ้หนองปั่วหนองมุเมอริเมติยะพะยาดิพะยากันดิตะสู่เด้จันโนดากัปปัตตะกามามาป่วยมาดิพะยาก็ง่ารู้หมี่ตัวอ๋อลุ ดานันติลาภาวนากุตุกามุติเหล่านี้ล่ะละหมัดพะเนราโลกูซี้แม่ละหมัดกูพะกูเนียกูตัมมาตุเมตัมมาไปโลยะนะบ่ผู้เผยคังกะไล่แม่อุกังกะไล่มะละอะเลใบกะไล่มะละนอกซုံးอมีใบกะเวโคซี้มาละสู่ดากะโนกูซี้แม่เนียโฮกะกูซုံးพะลอกะขี้พ่อนี้โลเปียวแม่ลอกะขี้ตวาดะเรามาโอ้งาโยโย ปาติญญะก้านเนี่ยไล่มั้ยโตมอเอชเวมันลงก้านี่เนี่ยไล่มั้ยโตมกูบ่ายก้านเนี่ยตั้วมั้ยก้าเรามาต้องเลสิ่งสิตะโลป่อปาติญญะก้านเนี่ยไล่ดอตู้ๆคุ้ยๆจั๊ดๆเต็ดๆเอชเวก้านเนี่ยไล่ดอเนเน่ดอเต็ดๆเอียงกงเล่มาเล่เนี่ยท่องๆชี้ๆกูบ่ายก้านเนี่ยตั้วเห็นดอเปียวมะเน่เนาะป่อเต็ดช้ำตาเนี่ยบ่ดาเปียวนี่ดาดีไดมั้ยโตนอกป่วนดอมูมั้ยอะเรมะเตียะเมียสวาพะยา ทานนาโรมังงารุเบกะนี่ถ่ายซี้มะเลอูก้างก็เบถ่ายซี้มะล่ะโตมอมีใบก็เบขูพี่รอไล่ตั้วมาล่ะโซดาก็รอเอ้อกุปอมากุมุติบาเลกุมาทานะเอ็งอะดิอะญาจีฉีทาเมตีละเอ็งอะดิอะญาจีฉีทาเมวิภาทานะตมะระภาวนาเอ็งอะดิอะญาจีฉีทาเมโซยิงอูก้างก็ถ่ายมิรอไล่ยาเมถ้าเจ้ามุโลป่วนดอมูเมอะริเมเตยะ ญาติสวาพะยาเยบุฑฑงเยเจ้าหยาผู้นี้โลเปตาบ้องตัวก้องโลนาแลถามาที่อริเมติยาญาติสวาพะยาโกเมวาเชิญเนผู้มิญญ์เยพะยาตะบี้รอโดเบลโลกุตุก้องผู้เยลุอย่ามาเลยพะยาโลเมลายินดีเตยาเลโกนาจ้าพี่รอมาอริเมติยาพะยาผู้โลก
ติกุโตก้าวมุริมลวันติกุโสยินเลวเอรันโจซานปิรอลุโคโลไดโตมาเรเอดีรอเรเมเตยาบุทธเวนเตยารอโกพะยาศิงกอรอมะปะมาฮอรอมุรงโสยินกะปิละวุฒุนิปิรอเตเอกันตะเมยังบะกะวากะปิละวุฒุตะเมนิโจดารามิวิหะระติเอกันตะเมยังคาตะบาสีรงะบะกะวาบุนโนชอกบาตะเคนตะเมญุพะยาศิงกอรอมะจีติ กปิละวุฒุตะเมผวารอมูยาฐานะဖြစ်ไปတော့กปิโลโลขอได้นี่ပြီးတော့၌นิโจดารามินิโจรายုံเจ้ามาวิหารติยัมปะดาลีลีဖြင့်ญาณีชวนเปียวตะเด็งต้องงาสัมเปรอมูแก่บาเปตะดี ဘုန်းကြီးတို့မြတ်စွာဘုရားဖွားရဇာတိဖြစ်တဲ့ကပိလဝနေပြီးတော့နိဂျောဒံယုံเจ้ามาမြတ်စွာဘုရားသတင်းသုံးနေတော့မြတ်စွာဘုရားရဲ့မိတွေးတော်ဖြစ်တဲ့မဟာပဇံပတိလို့ခေါ်တဲ့မိတွေးတော်ခေါ်တယ်မိအဲ့ဒီမိတွေးတော်ခေါ်တယ်မိကြီးဟာရွှေဖြင်းအိုးကြီးထဲမှာဖြင်းအိုးဖြင်းအိုး ไอ้ผีโอ้อ่ะชวยเนี่ยลุถ่าน่ะผีโอ้ဆိုတာထိတ်ဝကြဲကြဲနဲ့ဘုန်းကြီးတို့အိမ်နေမှာရေထက်တက်ပြီးတော့သုံးနေတာအဲ့ဒီผีโอ้အဲ့ဒီผีโอ้อ่ะชวยเนี่ยလုတ်တဲ့ผีโอ้ကြီးအဲ့ဒီชวยเนี่ยလုတ်တဲ့ชวยผีโอ้တဲ့မှာชวยတွေကိုအမုံလုံးชวยမုံလုံးဆိုတော့ဘုန်းကြီးတို့ပြည်သာအခုဖရာတွေဘာတွေชวยချတယ်ชวยဆက်กูပေါ့အဲ့ဒီชวยဆက်กูอ่ะဒါชวยပြားကိုခတ်ထားတာပဲအေးမြေကြီးတွေ
ဝါဇိတိချပြီးတော့ဖြင့်ဦးကြီးတွေထဲမှာတခါတည်းဝါဘင်းတွေဝါဇိတိပြုတ်ထားတာပြည်တိုင်ဖြင့်ဦးတလုံးတလုံးမှာရွှေတွေထဲမြေကြီးတွေထဲရွှေမုံတွေထဲမြေကြီးတွေထဲအဲ့ဒီလိုတခါတည်းဝါဇိတိစိုက်ပြီးတော့ပြုတ်ထားတာအများကြီးပဲကပိလို့ရှင်နှောင်းတော့ပါအဲ့ဒီတော့ပေါက်လာတဲ့ခါကျတော့ဘာဘင်းတွေပေါက်တော့ဆိုတော့ရွှေဝါရောင်အစင်းရှိတဲ့ရွှေဝါဘင်းတွေပေါက်လာတယ်အဲ့ဒီမျိုးစေ့တွေက
ตาตนาผ่องเนาะยิงเนี่ยลุมะลุแต่เจ้าบ่รู้งาเจ็ดชั้นไล่ดอမျိုးစေတွေဟာဝါဘင်းတွေဟာလည်းပဲရွှေရောင်အစင်းရှိတဲ့ဝါဝင်းနဲ့ရွှေဝါဘင်းတွေပဲပေါက်ပါစေလို့အဲ့ဒီလိုဒိဋ္ဌံပြီးတော့ကျဲလိုက်တာဘေးတိုက်ပေါက်လာတဲ့အခါကျတော့ဝါပွင့်နေဟာမဟာလီကားပွင့်နေတူတယ်တဲ့ဝါဒီတွေကတော့မြတ်အစင်းနဲ့တူတယ်တဲ့အဲ့ဒီဝါဒီတွေကိုရွှေလင်ပန်းနဲ့ကောက် တို့လိုတောင်းဆုပလုံးဆုံးနဲ့ကောက်တာမဟုတ်ဘူးမြတ်စွာဘုရားကမုံမြတ်မြတ်သင်္ကန်းလူမှာအဲ့ဒါတခါတည်းရွှေလင်ပန်းနဲ့ကောက်ယူကောက်ယူပြီးတဲ့ခါကျတော့ဘုရားသခင်ဝါကုန်းဖြစ်အောင်ကြိတ်ပေါ့ဝါကုန်းဖြစ်အောင်ကြိတ်လို့ပြီးတဲ့ခါကျတော့ရကန်းစင်တွေစင်ရောရကန်းစင်တွေကိုစင်တဲ့ခါကျတော့အဲ့ဒီရကန်းစင်တွေကိုအမွေးနှသားတွေပဲဖြန်းလူတွေကိုအဆောက်အအုံထားသူကိုယ်တိုင်လည်းပဲဆယ်ပါး
Agapati Miriro Gaurimijiya Kodai Yakan Semo Telo Yakan Khate Yakan Khate Khajaro Palo Poro Shoye Tengan Lumalo Era Tengan Yato Mura Vanethe Yato Shoye Pieta Yishwe Tengan Nathe Yare Shwe Tengan Vanethe Nathe Do Shwe Tengan Nego Paramya Chau เจ้าสุราดีนี่ขึ้นพุ่นนี่ลูกเลเวนเนี่ยมาช่วยจ้าละไอ้เจ้าคลีเนี่ยจะช่วยเสียดีอุลีเดียบารีสาวดาวมีดเอาเทน่าละจุ๊บจุ๊บจุ๊บไอ้ที่จุ๊บอยู่จีด้าจีไอ้ที่จุ๊บอยู่จีด้ากูปานเนี่ยเล่าด่าตรงสุปรมยานเนี่ยเล่าด่าละไอ้ที่ปรมยานจุ๊บเท่ามาช่วยเด้งอันนั้นสมุทรเทวีโลกบิลูช่วยนั่งอ่ะมามาไม่ได้ช่วยอันเดเมนี่ก็ลงอัจฉริยะเนี่ย มีด้วยดอกกอร์มีดีกับยาสวาพยาแต่เดินตรงเนี่ยนี่จอดายุจอมกูยาวลาเร่เด็ดเด้งกันกำมือลูกปากกำมือลูกเลยเด้งกันเนี่ยเทยูละยาสวาพยาเสียยาวเด็กข้าจ้าโรยาสวาพยากูเด้งกันเนี่ยเทลูเลยตาโรพยาเมโลจีกูได้
ชวยเพียงโอจีเด้มาชวยเรเนี่ยชวยมงเนี่ยเนี่ยมีจีเรเนี่ยยอวาซิเดโกไดฐานพี่တော့เจ็ดไล่ตาเผียอ้าตะคาเดมหาลีกอสิ้นชื่อเด้ชวยวาก้นนี่โกยะโลเมรอจีโกไดแม้ยะกั้นเซมหมดแตกพี่တော့นะตาเยเมียเป็ดเพียงพี่တော့ตีละเมียขันอยู่สอดดีพี่တော့เยลาเด้ชวยเต็งงั้นน่ะซงตาพะยะอลุคามาพะยาโลชวยพี่တော့เมียสวาพะยาโกอายะป้ายะเนี่ยหลู่တော့ เปตัยเมียสวาพะยากะตะเถเวอลุคันเด้เปนะเถอลุคันเตงงาบาลาดาเปนะเถเด้กอรมิจีกะซุ่หลู่อ่ะตาดอพะยาตะเถโกเวตะเถโกฉုံเนี่ยตาดอพะยาณะเถลงอลุคันมาพะยาณะเถลงอลุคันมาพะยาณะสวาพะยากะตะเถเด้อลุคันเตเถเด้อลุคันพี่รอเมียสวาพะยาจิงกอรมิยากะตันเนตันเนไดนามหาพะลัง ตังเกเตหิกอรมิตังเกเตเตไดเนอหิเสวะปูสีตอบวิตามิกอรมิเมรอจีกอรมิตังเกตังฆารอชินทุญญะโตอะไดนังเปลุไลปารอเตหิเปลุไลปารอตังเกตังฆารอชินทุญญะโตโกไดนังเปลุจินิมหาพลังเมรอจีมาโจมะเลยเมตังเกเตไดเนเอเสวะปูสีตอ เตติเมรอจีริตังเกตังฆารอชินทุญญะโตอะไดเนเปลุกะติสิโตอะหิเสวางาพะยาโกปูสีตอปูโซยามิบาเวติโลภะคะวะบุญโนจองสุอ่องลันทุภิโตมุโตพะยาชินโกรอมะกะอะวะสากรุณาเสถะเมตตาอาเสมัยจาโรมุไลปาเวตะรี เมรอจีงาพะย้าโกตังงานตะเถหลู่บี้จินัดดอจันเนตะเถดอตังงานโกตังกาโกหลู่ไล่บาเด้เบโกหลู่ค้ายแลเอตังกาโกเมรอจีหลู่ยิงเมรอจีอโจตึกมะยาตวาเมอโจเจซุดิมะยาจีย่ามะตังเกไถนามหาพะลาตังกาโกหลู่จีนดิแลเบงาพะย้าโกหลู่ดาเนตูๆเบเมรอจีตังกาตวาหลู่ตังกาตวาหลู่เอริโลไม่หลอมูโล ญาสวาพะยาเยอนามาเอริเฉิงมาตังฆาบ้องบะลောက်สิโตดอะปา80สิปี้ตายตังฆาโรอะเยด้วยบะลောက်แลตังฆาหลูโซรอเบตังฆาโกหลูยะมาแลมะดูตังฆาดิอะปา80เท่ามาเอรันเนเมรอจีกะติงงานจีชวยติงงานจีโกไกพี่รอตังกัตตะเดมาบะพะยาตะบ้ามาถั่วปี้อะหลูมะคันมู ตังกาตะเทมาบาพะยาตะเบ้อตังกาก็หลุบาได้พะยาตังกาโกหลุบาได้พะยาเอริโลอเจ็งๆคาก็ပြောတော်แลเบ้เบ้ตังกามาถั่วပြီးတော့เมรอจีရဲ့လက်แท้ကတင်ကန်းကိုအလူမခံရဲဘူးတဲ့ဘာဖြစ်လို့တုံးဆိုရင်မြတ်စွာဘုရားကလည်းဒီชวยတင်ကန်းကြီးကိုယုံနာမယ်အလူခံတဲ့ကိုတော်ကလည်းဒီတင်ကန်းကိုယုံနာမယ်ဆိုဘုရားနဲ့အတူတူလို့ဖြစ်နေတယ် พระญาณล่ะชวยเต็งงานเนี่ยดีกว่าเราก็เลยชวยเต็งงานเนี่ยဆိုလို့ရှိရင်မြတ်စွာဘုရားเนี่ยดันดูလို့ဖြစ်သွားမယ်ဒါကတစ်ချက်ပဲဒါရယ်နောက်တစ်ချက်ကဘုရားရှင်တထဲကိုဝိပ်ပြီးတော့တထဲကိုခြုံနှားမယ်ဆိုလို့ရှိရင်အလွန်တရာကိုမြတ်စွာဘုရားเนี่ยဒီชวยเต็งงานเนี่ยไล่ဖက်တော်မူလိမ့်မယ်တင့်တယ်တော်မူလိမ့်မယ်လို့အဲ့ဒီလို့နှလုံးသွင်းပြီးတော့ဘေတံခါခမထပြီးတော့ ชวยเต็งงานကိုအလှူမခံရဲဘူးတဲ့အလှူမခံဝင့်ဘူးတဲ့အဲ့ဒီအချိန်မှာအဇိတလို့အမိရတဲ့ယဟန်တော်ပါအဇိတလို့အမိရတဲ့ယဟန်တော်ကမြတ်စွာဘုရားသည်တန်ခါကိုလှူခိုင်းနေတာမေတော်ကြီးကိုကြိုးများစေခြင်းလို့လှူခိုင်းနေတာဖြစ်မဲ့အေးဒီชวยเต็งงานတထဲကိုငါအလှူခံမယ်လို့ဆိုပြီးတော့ ตุ๊แท้ไตขะกုံวาจี้เดရှင်ตาดิพุทธราโลရှင်มามอกกะลันโลရှင်มากัตตะปะโลရှင်นุโรธาโลยะหันนาจี้ดิเลอะมะจี้ရှိတယ်เบยดาเอริละเวยันเลยายันเอกตาวะกะมหาตาวะกะจี้ดิตะบ้ามาอะหลุมะคันเยเดเต็งงานโกอะสีตะโลอะมีละยะหันกะถั่วปี้โดเอริมาอะหลุคันนาอัญญะตระยะหันกะอะหลุคันนา ဘာကိစ္စနဲ့ထပြီးတော့အလူခန္ဓာတော့ဆိုရင်မေတော်ကြီးကိုကျိုးကျေးဇူးများအောင်လို့ထပြီးတော့သူလူခံလိုက်တာအဲ့ဒါကိုဘိန်းတို့ဘိန်းသားရဲ့ပုရုษရှင်တန်ဃာတွေကလက်တို့ပြီးတော့တပန်းနဲ့တပန်းနဲ့ကဲ့ရဲ့ပြစ်တင်ကြတာ
ကိုယ်တော်ကလည်းကွာလူလေကြီးလုံလို့သူကိုယ်သူဆရာကြီးလုံလို့ဘယ်နဲ့ရှင်သာရိပုတ္တရာတို့ရှင်မောက္ကလံတို့ရှင်မကသဗ္ဗတို့တောင်ထပြီးတော့အလူမခံရဲတဲ့သင်္ကန်းကိုဒီအညတ်တရသာမန်ယဟန်တပါးကဘာကိစ္စနဲ့အလူခံရတာလဲလို့တိတောပြည့်တဲ့ဇာတိပြောဆိုနေတော့မှာမြတ်စွာဘုရားရှင်ကိုယ်တော်မြတ်က တင်္ဂအလှူရှင်ဖြစ်တဲ့မိတွေတော်ခေါ်တဲ့မိကြီးနဲ့တန်ဃာတည်းရဲ့တန်တရားကိုပယ်ဖြောက်ပါစေခြင်းအကျိုးငါတဲ့မြတ်စွာဘုရားကအဲ့ဒီမှာဘာထလုတ်လိုက်တုံးလို့ဆိုတော့မြတ်စွာဘုရားရဲ့အနာမှာဘုရားကိုပြုစုစောက်ရှောက်နေတာညီတော်အာနန္ဒာဘယ်သူလဲမရေးတတ်ရဲ့ဒီတော့အာနန္ဒာကိုခေါ်လိုက်တယ်စိတ္တအာနန္ဒာငါဘုရားကိုနမင်းကြီး၄ပါးဆက်တာထားတဲ့တပိတ် ဘုန်းကြီးတို့မြတ်စွာဘုရားဟိုလင်းလုံးမင်းအောက်မှာဘုရားဖြစ်တော်မူပြီးတော့ခொနေရခொနေလေးလေးတဲ့ကိုယ့်ရဲ့စံပယ်တော်မူနေတဲ့ကာလကမြတ်စွာဘုရားလင်းလုံးမင်းအောက်မှာတရင်သုံးနေတော့ဘုန်းကြီးတို့ဒီမြမပြည်သားဖြစ်တဲ့ဥက္ကလာပကသွားတာတပုတ်တန်းနဲ့ဗန်လိကကုံတဲ့ညီနောင်တို့မြတ်စွာဘုရားကိုဖူးတွေ့ရတဲ့အခါကျတော့မြတ်စွာဘုရားကိုအဲ့ဒီမှာပြမုတ်ဆုတ်တွေကတ်တာကတ်တော့မြတ်စွာဘုရားလက
ตัตตระทะวิรุณเลกะวิรุปะกะกุเวรังโซเรนะเมญีเลบากะตะเวจีเลลงเจ้าญูยาวอเส้นจีเดตะเวจีเลลงโกนะเมญีเลบากะท้ําพี่รอยูลานะเสียกะตะสุเดตะเวกะเลลงขึ้นเลยละเอ้อเมียสวาพะยากะไก่ตู้ตะลงอลุคายเลบะโหนะเมญีกะไส้มะก้องผิดโอเมตัตตระทะนะเมญีตะเวกะอลุคายเลกุเวรังนะเมญีกะไส้มะก้องผิดโอเมแกยูลาแกกวาโซพี่ ตะเบ้เลลงโกมญัสวาพะยากะเบเบ้เล่วว้าบ่มาตะเบ้เลลงโลถัดติญาเบ้เล่วว้าเนี่ยตะเบ้ติโกผิ่ฉไล่ตาตะเบ้ตะลงเนี่ยผิดตัวละอนาคะ4ยิดเดอะยิดบะเนยิดเนี่ยละ4ยิดครับอนา4ยิดเนี่ยจ้องจุตะเบ้จีตะลงผิดตัวละเอ้อล่ะจ้องไอ้ตะเบ้เนี่ยตะบุ๊ดตาเนี่ยมะลีก็โกงเงินจีนองโลหลู่ได้ปะมุ๊ซุ๊ดติโกญัสวาพะยากะพ้องไม่ตาเอ้อล่ะโหลินล้นไม่ออกมายะท้าได้ตะเบ้ ไอ้ตะเบ้ก็ม้ายสวาพะยากะตองเนี่ยจิตตานอนันตะงาพะยาเล็ดต่อเนี่ยตะเบ้สักกะซ้ําโซดมาเอ้อล่ะญีรอนันตะก็ม้ายสวาพะยาเล็ดต่อเนี่ยอนาลิยเนี่ยนะเมญีเลบาหลู่ได้ตะเบ้จีสักกะไล่ได้อาการจ้ะมาม้ายสวาพะยากะดิฏฐันมิ่ดอไอ้ที่จ้องอยู่ม้ายตะเบ้ต่อจีโกก้องเงินก็หลွတ်ตินไล่ได้ดีตะเบ้ต่อจีที่ก้องเงินก็เปลี่ยนแต่ตั้วสิโซดอะยะตาเย่เจ็ดลิยเนี่ยก็ม้ายเนี่ยตะเบ้ก็ตะคาได้พะยาดิ
ဒီကြောတာရောင်းကြောင်းတော်ကနေပြီးတော့ဒီတပိတ်ကြီးကိုစัจကြဝါလာတိုက်အတွင်းကိုဒိဋ္ဌာနဲ့လွတ်လိုက်တာတန်ခါအပါ80ကြည်နေပြီးတဲ့ခါကျတော့မှဘုရားရှင်ကိုရောမြတ်ကမိန်တော်မူတယ်ခြေသားတို့ငါဘုရားဒိဋ္ဌာန်ပြီးတော့လွတ်လိုက်တဲ့အဲ့ဒီမြတ်တပိတ်ကိုယူနိုင်တဲ့ရဟန်းရှိရင်နောက်ကနေလိုက်ယူကြသေးလို့မိန်တော်မူလိုက်တာတန်ခါအပါ80တပါးမှတုတ်တုတ်မလုပ်တော့ ဖျားနာမှာတဲ့တုံးနေတဲ့တင်္ဃာတော်ရှစ်ဆယ်တပါးမှာသဘိတ်နောက်ကိုမလိုက်ကြအဲ့ဒီတော့မှမြတ်စွာဘုရားရှင်ကိုရောမြတ်ကအသိတယဟန်ကိုခေါ်ပြီးတော့ခြေသားအသိတငါဖျားဒိဋ္ဌံပြီးတော့လွတ်လိုက်တယ်မြတ်တပိတ်ကြီးကစัจကြဝါလာအနန္တကိုရောက်သွားပြီအဲ့ဒါခြေသားသွားပြီးတော့ယူခဲ့ပါလို့ဘုရားရှင်ကိုရောမြတ်ကမိန့်တော်မူတော့အဲ့ဒီအသိတယဟန်ဟာ မြတ်စွာဘုရားကိုရိုသေးသွားရှ िख ိုးပြီးတော့ကောင်းကင်ကိုပြန်တက်သွားတာဘေးသားရဲ့ငါးမိနစ်မှကြာဘူးချက်ချင်းအဲ့ဒီတပိတ်ပြန်ရောက်လာတယ်လက်ထက်မှာပါလာတယ်မြတ်စွာဘုရားရှင်ကိုရောမြတ်လက်တော်တွေကိုမြတ်တပိတ်တော်ဆက်ကလူတန်းတော့မှအဇိတယဟန်ကိုဘေးအတန်ကလေးကစိတ်ဝင်စားလာတယ်ဟာဒီကိုတော့အညတရယဟန်တပန်းလို့အောင်းမိနေတာဒီကိုတော့ဟာ အင်းညတရယဟန်မှာမဟုတ်ပဲနဲ့ဇံယာထားတဲ့ယဟန်ပဲအဲ့တော့အဇိတယဟန်ကဘသူရဲ့သားတော်ဆိုရင်ခွေးတို့ပြေးတတ်ရင်အဇာတတမင်းနဲ့ကင်စနဒေဝီတို့ရဲ့သားတော်တဲ့အဇာတတရဲ့သားတဲ့ဘသူရဲ့သားလဲသိပိတာရမင်းကြီးရဲ့မြေးတော်ပဲဇိတယဟန်ကအဲ့ဒါအဇာတတဟာဖခင်မိမိတာရမင်းကြီးကိုတတ်ပြီးတဲ့နောက်မှာအဇာတတတံဝေကနေရပြီးတော့
งาจีญูยะเดพะย่ะเยอมวยสักขันโบโลอภิโกตัดพี่รอก้องสวนนองดะเดยะโลเมสวาพะย่ะท่านโกตวาโลตามัญญะพะละตุฏฐานีนาจะเดตะตองบงลาบีนี่มาไอ้นี่ก็ซาพี่รอเมสวาพะย่ะโกจีญูไล่ดาไม่เปล่าเนี่ยดาใบแม้โลตุโกไดตาลนาโดเดวนโลไม่เอาผู้นี้โลตาลนาโดโกศีญหันโบวะเนี่ยวนแม้ซวยอมิตัดทาเดปู่โกไม่ผิดหาผู้เดอมิตัดทาเดปู่โกซวยตาลนาโดโหไม่ไปผู้ มัตตุกาเรกปิตุกาเรกอภิตัตถะเดปุคคโลไม่ผิดหาผู้เดมัตตุกาเรกปิตุกาเรกอรหันตากาเรกยะหันตาโกตัตถะเดปุคคโลส่วนเลยโกยิงก็อุเซงก็ลงว่าเวลุไม่ได้อุคก็ไม่ไปอยู่ญัสวาพะยาก็นอกแต่ก็โลหิตุบาระกญัสวาพะยาโกตุ้ยถั่วอ๋อญัสวาพะยาขันนาโกก็ตุ้ยถั่วอ๋อพะยาโกลุ่จั่นผู้ยินเลยเวไอ้ปุคคโกก็ศีลหันปิ๊กก็ไม่ไปอยู่ญัสวาพะยาตังฆะเบเดกตังฆารีอะตินคว่เดปุคคโลส่วนเลยเวติงฆะวุคคก็ไม่ไปอยู่สุร อสัตตตะกะอภิโกตัตถะเดกัญญีชีโลตุเต็งงาวุจฉินโดเลยเวอสัตตตะติปุญโญปิยตัยเต็งงาวุจฉินเมยะชาบาบะบุแต่เจ้าหมดโลงาจีญูยะเดพะยางาตาธนาโดจีญูยะเดตานามาอมวยสักขันโพสุบิโดเอริตาโดอสิตะเมนะ16เนตาอยวยมาพุญโญปิยตัยเมนะ900อัจฉัญญะมิโดอสัตตตะกะตุตาลีโกเต็งงาวะทาบิดาอสิตะเดบะดูเดเล เอออาจิตายะหันเยบวชสัตว์ล้างอ่ะเอ้อล่ะเป็นปริตัยเอริတော့เอริเต็งงาကိုหลู่ได้ปวยมาญาติสวามพระญาติกรณ์เมียกะฉิตาโตเตมีด้วยတော့ก็ระมีจีชวยเต็งงาหลู่ดาကိုอสิตายะหันอลุทักขันโนงาเมนุอสิตายะหันကိုอเทนเตจาเดเอออาจิตายะหันฮะเต็งพ้องนี่เดนิเมเนตุเด ยาพ้องนี่เดมีเกเนดูเดเมยมุ่งนี่พ้องนี่เดบารมีญาณนาเนดูเดเมยကြီးเดมาเหมี่ยวนี่เดชวยโอเนดูเดป่วยหลุหลุบรมมาจาเนดูเดยุคันโนตองเนนี่เดเนลุ่นเลนเนดูเดพยาภิพโพยามิโยเซเนดูเดปารมีภิพี่ดอพยาอะลองผิดดอมูเดนองดออคามาบัตตะกักกะบามา ป่วนดอมูเมนอกซ้องพุทธะอริเมตยะพยาธิผิดบาเดโลเบกวะพุทธเจ้าสู่อ่อนลันทุผิดดอมูดอพยาญญ์กุรอมยะกาอวสังกรุณาเสถาเมตตาอาภิญเม็งจาดอมูไลบาเวตรีสาธุสาธุสาธุฉิตาโตเด อสิตายะหังกะตัมมะปุคคโลหมอบุเรหอริบัตตะกะกะวามานอกซ้องป่วนดอมูเมอะริเมตยะเมสวาพะยาอะลองเมสิตาโตทีโลเมสวาพะยากะไม่ดอมูโดมาตังฆาโรดิกะสิทธิ์ဝင်ซาตวาเดดีโกโรกูโตกะตัมมันอ้อมไม่ดีนะเบ้โตกะพะยาอะลองเมอะคุกอระมะเมสวาพะยาตานาโรกงลุมีป่วนดอมูเมอะริเมตยะพะยาอะลองเม ဒီတော့မှာဘုန်းတော်ကြီးတော်မူသောမြတ်စွာဘုရားအဇိတယဟန်ရဲ့ဘဝစကြောင်းကိုရှင်မယအရိမတေယဘုဒ္ဓဝင်ကိုရှင်မယတပည့်တော်တို့ကိုပြန်ဟောမယ်ဆိုရင်ပြန်ပြောပြမယ်ဆိုရင်တပည့်တော်တို့နာကြားခြင်းမှာလည်းမြတ်စွာဘုရားလို့ဘုရားရှင်ကိုရောမြတ်ကိုလျှောက်ထားတော့မှာဘုရားရှင်ကိုရောမြတ်ကသင်္ကအမဖြစ်တဲ့မိတွေ့တော်ကိုရမီကြီးနဲ့သံဃပရိသတ်တွေကိုခြေသားတို့ခြေသမီးတို့ อสิตายะหังก็เลยอติบวชสิรงาปทุมามีดอสัจจะเมญีဖြစ်ผู้เด้เด้ปทุมาเด้สัจจะเมญีนามแห่งก็บ่ดูได้เลยเอปทุมาโลมีเด้สัจจะเมญีဖြစ်สิงกาละกาป่วนดอมูเด้พะยาก็ตุไม่ตาพะยาพะยาเยป่วยดอกก็ตุไม่ตาเอริตุไม่ตาญาติสวามีญาติกรณ์เมียป่วนดอมูสิงกาละ ဟောဒီအရိမတေယဖယံအလောင်းဖြစ်တဲ့ဘဒ္ဓမာမိသောစัจ္ဇမင်းဟာသူမိတ္တမြတ်စွာဘုရားကိုကြောင်းဆောက်လူတယ်။ဘာလူလဲ။ကြောင်းဆောက်လူတယ်၊သင်္ကန်းလူတယ်၊စီမီလူတယ်တဲ့။ကြောင်းရယ်၊သင်္ကန်းရယ်၊စီမီရယ်၊ကုသိုလ်၃မျိုး၊ကုသိုလ်ဘဏ္ဍမျိုး၃မျိုးပါဗျာ။အေးအဲ့ဒီတော့ကသူမိတ္တမြတ်စွာဘုရားရှင်ကိုရောမြတ်ပွင့်တော်မူစဉ်ကာလက
เมียตัวเมียก็เจ้าเนี่ยแหละปุจจบุรุษติงานเนี่ยแหละปุจจบุรุษศีมีนี่เนี่ยแหละทุ่นนี้พี่รอปุจจบุรุษเอริโบอากันเนี่ยมันนี่โลติเปญมาบาวีเมสุราศีมีนี่ตะบาผิดเปญเนี่ยเมนี่นามะกะเปญมาบาวีเด้เปญมาบาวีเมผิดสินกาละกะเปเผยาป่วยนานเนี่ยจုံลงสุรตูเนี่ยป่วยดูมิตรยะพะยาเด้ มิตรยาพะยาเอริมิตรยาพะยาป่วยเส้นกาลมาอริมิตรยาพะยาอะลองอ่ะเปญมาบาวีโลขอได้เมญีဖြစ်တယ်เอริเฉิงนูมาแล้วเวมิตรยาเมียซวาพะยาโกยะระณมัตตัจจีโทပြီးတော့มันตัดเนี่ยปูโซแก่ဘူးတယ်มันตัดจีเจรณมัตตัจจีโทပြီးတော့เอริกะนี่ลุบีนับีสงสารตั้วลาไล่ตาปริตติ လောကသုံးပါးမှာဘုရားတဆူပွင့်များနဲ့မုဟုတ်တာမြတ်စွာဘုရားတဲ့ဘာဘုရားတဲ့လဲမုဟုတ်တာမြတ်စွာဘုရားရှင်ကိုရောမြတ်ပွင့်တော်မူရာကာလပပဝန္တလို့ခေါ်တဲ့စัจ သင်္ဃဝေဖူးတယ်တဲ့ရဟန်းရဲ့ဘွဲကယတနကတဲ့ရှင်ယတနကလို့အမည်နဲ့မြတ်စွာဘုရားသာနာတော်မှာဝင်လို့သင်္ဃဝေပါတယ်သင်္ဃဝေပြီးတော့အဲ့ဒီမှာဖယားစုကိုပန်းတယ်ဘာစုကိုပန်းဖယားစုပန်းတယ်ဘဝကဘုန်းကြီးတို့ပြေးတတ်ရပပဝန္တလို့ခေါ်တဲ့စัจ ဖယားစုပန်တဲ့ဖယားကမူဟုတ်တမြတ်စွာဘုရားကိုယ်တိုင်သင်္ဃဝေဝတ်တဲ့စัจ္ဇမင်းရဲ့စီတိနေကိုဆုံးပြီးတော့ယဟန်ဖြစ်လာတဲ့ခါကျတော့သူ့ရဲ့ဘွဲရာရှင်ယတနကလို့ခေါ်တယ်အဲ့ဒီရှင်ယတနကဆိုတဲ့ဘွဲနဲ့ယဟန်ဝေပြီးတော့အဲ့ဒီကစလို့ဖယားစုကိုဗံမှုတယ်ဆက်ချောက်သင်ချင်တဲ့ကဘာတသိန်းကစလို့ဖယားစုကိုပန်ခဲ့တာ 16 သိန်းအခုပွင့်တော်မူသွားတဲ့ဂေါရမမြတ်စွာဘုရားကဘယ်နှစ်သိန်းရှိ16သိန်းခဲ့ကဘာတသိန်းဟောဘုန်းကြီးတို့အခုပွင့်တော်မူမယ်အရိမတေးရမြတ်စွာဘုရားရှင်ဂေါရမမြတ်က16သိန်းချေကြတယ်တဲ့ဘယ်လောက်ကြလဲ16သိန်းဆက်16သိန်းနဲ့ကဘာတသိန်းတိတိကြအောင်ပါရမီတွေအများကြီးဖြည့်ရတယ်ရှင်းရှင်းပြောမယ်ဆိုရင်ဘုန်းကြီးတို့ပြည်သားနားလည်အောင်ပြောမယ်ဆိုရင်အရိမတေးရမြတ်စွာဘုရားသည် ပါရမီဖြည့်ရတာဟာဂေါရမဖယားတဲ့ကိုပို့ပြီးတော့ပါရမီဖြည့်ရတာကြပါတယ်အဲ့ဒါဖယားတွေဘယ်နှစုပါရမီဖြည့်ခဲ့ရတော့ဆိုရင်တဏ္ဍာရာစတဲ့26ခုသောဘုရားရှင်တို့ရဲ့လက်ထက်တွေမှာလည်းပဲပါရမီတွေဖြည့်ခြင်းရှိဘူးတော့မူပြီးတော့ဗျာဒိတ်ခံထားခဲ့တာဖြစ်လို့အညတရယဟန်တပါးလို့တော့မင်းတို့မထင်လိုက်နဲ့မချီမဲ့မြင်မလောက်ကြနဲ့လို့မင်းတို့မူတာ အဲ့တော့မြတ်စွာဘုရားရှင်ကိုရောမြတ်ကအဲ့ဒီလိုအဇိတယဟန်ရဲ့အကြောင်းကိုသံဃာတော်တို့ကိုပြောပြတဲ့အခါကျတော့အဇိတယဟန်ကဘုန်းကြီးတို့ပြေးတယ်သိက္ကိုဝန်တာသွားတယ်ဟာငါ့ကိုငါအခုမှသိတယ်ဒီသားငါဟာအရိမတေးရဖယားလောင်းပဲဗဒ္ဒကဘာမှာပွင့်တော်မူမဲ့ဖယားငါးစုထဲမှာနောက်ဆုံးဖယားပဲအဲ့ဒီတော့မှအဇိတယဟန်ကပြေးတတ်တယ်ဝမ်းမြောက်ဝမ်းသာစွာနဲ့ သူလက်ထဲမှာအလှခံထားတဲ့ရွှေသင်္ကန်းကိုဂေါရမီထေကြီးဂေါရမီမဟာပသာပတိဂေါရမီလှူထားတဲ့ရွှေသင်္ကန်းကြီးကိုမြတ်စွာဘုရားတရင်သုံးတဲ့ကန္နာကူကြီးကြောင်းတော်မှာမျက်နဲ့ကြက်အဖြစ်နဲ့ချိန်ဆွဲပြီးတော့လှူဒန်းတယ်တဲ့။ကဲဘုရားကပလင်ပေါ်မှာရွှေသင်္ကန်းကြီးခြုံပြီးတော့ထိုင်းနေတာ။ကောင်းတော်ဘောကနေပြီးတော့မျက်နဲ့ကြက်ပုံသဏ္ဍာန်လှုပ်ပြီးတော့တခါတည်းအဲ့ဒီမှာတက်လှူတာ။အပေါ
yuk rupa kaya palu ma pulu ma wangu so yau ne ka le ka tapye bi tapya pya ne kha phaya ye atayi ro ka le ta kha le alon tiya ho chin nyu bai ya kaung ai ri ma asita yahan ga le kana ko ri chaung naw ma myet na ja phi chai swa lu ran mi lo su taung ma de boun naw ji daw mu daw myat swa phaya shin phaya ko tapi do ရွှေတင်ငန်းကြီးကိုမျက်နှာကျင်းအဖြစ်လှုပ်လို့ရတဲ့ကုသိုလ်ကံအဆွမ်းပဲကားကြောင့်တပည့်တော်လေးဖျားဖြစ်တဲ့အခါမှာ
ชวยปั้นไซมวยปั้นไซชวยงวยตันตันปะเลชวยปั้นไซนี่มวยปั้นไซนี่ชวยเนี่ยลุถ่าได้ปั้นไซนี่ไปดูไปดาอะคูเลียสิติยาวเนี่ยเนี่ยเลียสิปิติยาวเนี่ยไซนี่มายางงูโนบ่ารู้ตัวจิบาล่ะมีปั้นไซนี่ดิมาลาบูลาไปได้อ่าแต่ชูมีปั้นไซนี่ก็ต้องเลยทิ้งไปอ่ะไอ้นี่โลบ่ชวยเนี่ยลุถ่าได้ปั้นไซนี่ดิประเดี๋ยวเนี่ยลุถ่าได้ปั้นไซนี่ตันตันเนี่ยลุถ่าได้ปั้นไซนี่ เอริโลช่วยงวยตันตันเปล่าเมียรูปิตันตันเซนเลยยันนาคนอปานเนี่ยปีสองเนี่ยสันเนี่ยยูดนาเจ้าเนี่ยเบย์มันยันเนี่ยเจ้ากูทวีดอพยายามเช็ดเด็กข้ามาเอริโลช่วยบ้านนี้ดีเนี่ยตันตันเซนาร์เนี่ยเบย์มันยันเนี่ยเจ้าจีฮะทวีดอตัวเลียมาไล่บาบาเจดามยาสวาพยาโลปัตนาสุโรกู อากาศดีก้าวจะไม่ถอยเดาอยู่รอมูลายบาเวดีเอริสูโกดาวมีโรอจิดายังหางาตุเนียตุเบียนไทยตุเนียตุเบียนไทยเนี่ยข้าจารอเอริมาตารีบูโดมหาเบญโญธรรมเทนาปฏิ ตาลีบูโดมาเป็นยอดมาเดินาไปดีวิวโลกานามนุกันบายาตัทธารังบริมุสติเช่นตาลีบูโดนั้นไม่ได้ตุ้มยาอาศิดายังเบลูพยายามจะมาสุนากุตีเจนเนจาเดยังโดดเยสิกุตีดานเนียสวาพยากุปูโนจิโรมุโรเนียสวาพยาเช่นเมียจะวิโรรุกุเอดี เชื่อมียาโกเมียนเนี่ยจะปั้นไงนี่หลุดตัวเลยอาศิดายังฮะเยอะไรไม่ดีอ่ะบูดเอาเงินเดียโกมียาสวามียาท่านเสียมีโลพอบียาโลบัวพยาโลอวสานช่วยเนรจ้าเอาเก้าตัวมาด้วยเลี้ยวท่าไล่ป่าไปโลจะดี อะไรไม่ได้ยาบูดเอาเองก็สามัญสูงเปลี่ยนลีหัวใจบุรุษดาวบันดาเช่นตาลีบูดดาราบูดดาวมานาเลยเช่นตาลีบูดดาราไม่ได้ตัวมีดาวมันเนี่ยข้าจะรำมีอาสาเป็นยังไงก็รำมีอาการเช่นตาลีบูดดาราอาเปียเปรย์ในบ้านสามีลูกกาลาจ้าโตตาดนาโตสูยูลาบีโตงาดาวปีเดียข้ามาตาดนาเกลี่ยไม่ ตาดนาเกิดอะไรนี่สาเหตุยี่ต่ายฮารีอะไรไม่ดีอ่ะบ่รู้เองว่ามีอะไรเนี่ยมาเจ้ากูพูดนี่เราตัวนี่เลยก็เรามีอะไรสวาบียาจริงก็เรามีตาดนาเราอีกเกิดเลยไหมเนี่ยมีอะไรสวาบียาเปรย์ในบ้านสังกันนี่มาตุบัดาพระบายจีก็มีอะไรสวาบียาโกลามีเราเช่าลูมีอะไรสวาบียาพีเกเรมีคนตะคุชีเลยมีอะไรสวาบียาเชื่อมียาเยตานาเราเปล่าจ้าจ้าตีบ้ามเลยเชื่อมียาเปรย์ในบ้านสามีจริง เชื่อไม่ได้ตาดนาเปล่าจ้าจ้าตีบ้ามเลยลูกไม่อยากเห็นก็รู้ไม่อยากก็ไม่รู้ไม่ชอบไม่อยากเห็นก็รู้ไม่อยากตามมาวิ่งเหนียวตามมาเก้าตาวิ่งเหนียวตีลาตามารีปีนยาดีก็ตั้งอาเดียเก้าตัวเจ็ดตัวนี่ไม่ชอบยังตั้งอาโรดีกันตีลาตีขันดีก็ไม่เปล่าเอาทิ้งได้นี่ไม่ชอบยัง ตมารีเจเจนี่ก็ไม่เปล่าเจนตรงนี้ไม่ส่วนยังปีนยาเดียร์ดีก็จูดาพวามีอัตโนมัติไม่ส่วนยังงาปีนยาเจนก็รู้มีอะไรตาดนาโรดีงาเรามากันตีไหนเนี่ยโอ้ปีนยากับตาดนางาเรามากันตีจริงเนี่ยตั้งอารมณ์ดีกันตีแล้วก็อภิวัตเจนยาตมารีก็เจนยาปีนยาเดียร์ดีก็เจนตรงเนี่ย ตีลาธรรมารีปีนยาตีกันตัวมาโกเจนตัวนี้เนี่ยตั้งอาดีโกแต่การธรรมารีก็ปีสีนี้เนี่ยเท่าปานนี้เมื่อสันติงานเจ้าสีเนี่ยเท่าปานนี้เมื่อเสียงเบิกอะไรเตียนเนี่ยเท่าท่าเมื่อแต่การเบิกอะไรปีสีเนี่ยเท่าปานท่าเมื่อส่วนที่ตาดนาโดจีเบลูลูบีโรปิโอเกะเปียวในเดียชิมเล่เดเสียงเนี่ยเด็กกันยีนตาดนาดีเมื่อ เสียเนี่ยเด็กกันยีนบาดดีไหมเสียเบิกกันยีนเลวจีเลยไม่เอาเสียเบิกกันเลยตีลาตมารีปีนยาตีข้าตัวมาเจนยองเนี่ยมาปีบุเลยเด็กกันเบิกกันเลยสันเด้งงานเจ้าสีปีสีลีบานเนี่ยเท่าเด็กเด็กกันเรียเบิกกันลูเลยได้ไม่ใช่เอา
สวัสดีงานเจ้าสิลีบาตัวปีศาจเนี่ยบ่าวเป็นเท่าปานนี่ตัวเลยเว้ยตั้งการีตีลารีเปียนี่มีกูจินเดียร์มันก็มุดว่าจินนัดว่าเดี๋ยวนั้นนี่ซานี่นั้นลูกชิ้นนั้นลูกนี่มีสูบยาเย็นเลยเว้ยเสียเนี่ยเด็กกันยีเดียละเด็กกันเบิกกันดาวน์จีบีไม่รู้เสียเบิกกันดาวน์ไม่จีบีมุ่งสูบยาเลยเว้ยตาดันน่ากลัวตัวไหม ดาวก็พยายามจะกลัวมีอาการตั้งการะนั่งการะอุบัติเหตุยานในดีตาไก่กูจมีจงไก่มีดูเลยเสียงนั่นเด็กก็ยินเนี่ยจะเล็ดเว้ยมีดูตาดันน่ะผิวตัวจะไม่สวยตาดันน่ะดีโอเม่แต่เจ้ามือลบยินได้ไรสัวบีซีลีว่าเด็กก็ดาวว่าขอพ่อหนุ่มพี่เสียดาวว่า เสียเด็กกันนับญาติเบี้ยวดาดันนับเลี้ยงจะเอาเด็กก็ยิ่งสิริว่าเด็กก็ดาวว่าขอพ่อหนุ่มพี่เสียดาวว่าเสียเด็กกันนับญาติเบี้ยว ตาดันนะลุยจ้าเอาเด็กก็ยิ่งสิริว่าเด็กก็ดาวว่าขอพ่อหนุ่มพี่เสียดาวว่าเสียเด็กก็นับญาติเบี้ยวตาดันนะลุยจ้าเอาเด็กก็ ปฏิญาณที่ตาดนาลูกขอเรศสาบิเดียนเนี่ยปฏิบัติลูกขอเรศก็ไม่ทันเดียจุดสาบว่ามีอาชูเชียงเอ็ดลูกก็ดาวนี่กูเจียจ้าไม่สวยงามตามบ่าวก้าวสว่างวิญญาณยังจิตดวงมีดอนนี่ทันจ้าไม่สวยงามอาบิยาจิตก็รู้มีจิตตัดมาดวงมีตาดนาดอกจีฮา สิ่งใดเนี่ยเนี่ยงาเราไม่มีเอามาก็เสียใจส่วนที่เลี้ยงไม่รู้เพราะว่าบุญเราชอบสู้เอาหลังทุกข์ที่เราไม่ได้พยายามกู้เราไม่กล้าเพราะว่าเราเกิดมาเสียใจไม่ได้อาศัยไม่จ้าดอกมูลัยบาปเวทีปฏิบัติสังฆานิมา ดูบัตรบารมีเช่าลูกยาสวาพยากรตาดนาดูฮะงาเรามากัดดีเจียนเสียกันเลยเสียดาวน์เจ้าเนี่ยจ้ะแต่กาเลยแต่กาดาวน์เจ้าเป็นองค์ตาดนาดูจีก็ชิมยาเสาเสาเท่าบ้านไม่สวยงี้ที่ตาดนาดูจีก็ที่ดันนั่นเดที่ดันนั่นเดลูกยาสวาพยากรไม่นอนมุดว่าละเอ้ยปุ่นยี่ลู ที่ตาดนาเกิดอะไรบัดเดบิดอนาคตเวนจังมาตาดนางาเราเบี้ยงเกวเมลุที่จังอะไรจะรู้เบี้ยวเลยตาดนางาเราเบี้ยงเกวเลยเมลเลยตาดนาฮาเบลูมิวเกวตัวเมลุสวยตาดนาเกวนิงานีเลยนับบัดเด็กกับปฏิยาดีตาดนา นามเนกับปฏิบัติตาดนานามาดงกับปฏิเวทตาดนานามาลิกาเลงกาตาดนานามังกาธาตุตาดนาเด็กไปดูพิธาจับบุญนี่ละกับปฏิยาดีตาดนาปฏิบัติตาดนาปฏิเวทตาดนาเดี๋ยวจับบุญนี่ละแล้วตาดนานั้นมีหัวปอลาเดียบยี่ได้เลงกาตาดนาเนี่ยธาตุตาดนาสุวิโด เออปริยัติตาดนาเนี่ยปริปัจจิตาดนาเนี่ยปริเวรตาดนาเนี่ยที่ตาดนาโดดโตยะฮะเท่าโตเท่าเนี่ยตัวเด็กจะคู่ใจเนี่ยคู่ใจน้อยอ่ะเด็กจะคู่เลี้ยงเลยเป็นเท่าเท่าเด็กเอร่าเลี้ยงน้อยอ่ะเด็กที่ต้องกูฮะเท่าตัวไปเว้ยเด็กเออปุ่นยี่โดปริยัติตาดนาเกวเด็กจะเอาโง่เนี่ยลีบยอมไหมปริยัติตาดนาเป็นลูกนี้เนี่ยเกวตัวมันต้องสโลชีเนี่ยไม่เนี่ยปีดู
တိုင်းပြီးအုတ်ချုပ်မင်းလုပ်တဲ့ပုဂ္ဂိုလ်တွေတိုင်းသူပြည်သားတွေတရားပြည့်ရင်တဲ့မင်းကလည်းမင်းကျင့်တရားတွေပြည့်တယ်တိုင်းသူပြည်သားတွေကလည်းတိုင်းသူပြည်သားတွေလိုက်နာကျင့်သုံးရမယ်တရားတွေပြည့်သွားပြီဆိုလို့ရှိရင်တဲ့နံပါတ်၁ဘာတွေဖြစ်လာမလို့ဆိုရင်မိုးလေဝသရာသီဥဒုတွေဖောက်လွဲဖောက်ပြန်ဖြစ်လိမ့်မယ်တဲ့ရာသီဥဒုတွေဖောက်လွဲဖောက်ပြန်ဖြစ်တဲ့အတွက်ကြောင့်မို့လို့ ญาติอุรุฤดีเผาแล้วเผาเปลี่ยนผิดแต่ด้วยจังหมดโหญาติอไล่ใส่ပြောရတဲ့ဒိဏမြပျက်စီးတယ်ဒိဏတွေပျက်စီးတဲ့အခါကျတော့ဘယ်လိုဖြစ်လဲဒါတော့မှကြက်လာတယ်စေဝါကြီးတွေကြားလာတဲ့အခါကျတော့ခါတိုင်းဆိုလို့ရှိရင်လေအလှူဒန်းတွေပေးရောစီဒန်းတွေတညာညာနဲ့ဘုရားတော်ကြောင်းတဲ့ကုသိုလ်တွေဆက်သာသဘာတွေမှန်မှန်ရပဲတွေမှန်မှန်ရဒီလိုญาติอุรุမှန်ပြီးတော့ ကောက်ပဲတိဏနဲ့ထွက်တော့ကိုလဲစားကိုမြင်းလေးတွေကိုသားလေးတွေလည်းရှင်ပြုဟေးဒီနေ့စဘာပေါ်ရင်ရှင်ပြုမယ်ပဲရောက်မေးရင်ရှင်ပြုမယ်ယဟန်ခံမယ်ဟဲ့အာပဲရောက်ပြီလို့ရှင်ကြောင်းဆောင်မယ်ဟဲ့အစရှိဒီအဖြစ်ကိုတိဏကိုချင့်ချိန်ပြီးတော့ဘယ်လောက်တိုင်းတာထွက်ရင်ဘယ်လောက်ရောက်ပြီးတော့ဝိဇ္ဇာတပတ်ခြံပြီးတော့ကျန်တာတွေကြောင်းဆောက်ပြည့်မယ်တရားတည်ပြည့်မယ်ရှင်ပြုပြည့်မယ
Peri matwe, sabari pye. Elo shila viyo, tanne soyin kaisam shiyo, nanne kaisam shiyo, taunne kaisam shiyo. Lene ngane chaunne kurane shiyo, elo zata jita khano mori khaunye ne khajya so khaun. Jiri jiri ne khajya so chi. Erilori shila viyo solo shiyo, ne kusabu ma nai nai soro, tanga gole matlu nai nyaro. Malunaino tangari beka lalava mayao. Punyiro, nyama tamai, tadana tamai mapsi pure, psiyat de kushibare, tangari, tobe gantara ka saide kajaro, tangari sabu tabu, msi kiganama de gala, maluna madana ine kajaro, kurore di priya di tana rogu, palu, atasakayaro solusi. Nyani jalusi, hu, te tangyama tuavi, te riu, paibote, isasama. Teriu bayi bodi, bayi pulu, wan pulu, ni legal esok mesahau, ayun nol mesahau. Tapi melu, tu di, ya thale mian swabi jaya sariu, mabiau mabiaya aw. Ni dah tangari kan, yupa biru, piani ya, kukelu sahau si dah mau. Sahau teh mah, jeda biru, kesan mah, sahau teh mah, mah jaya dekian kebo. Cakap ekararu, pete ekararu, sakup bawa mati yang diketonga. Tangan dia hari puni lo beri adi sabiu. Nauteh mana sauna ya? Nauteh mana sauna lo jaya mei mana jauh lo bagi adi sabu. Nidai nidai, kau kau caca jupaya. Eri mana dobi gantara kan saya deh cina jonoa. Tangan dia balau tiang doka jauh jauh solusi. Beri adi tadana kue mana awal lo. Sabjaya lekama wane ma puro ho desa saka yene dene yoni de teriku paipo ma temiko eri beriya di sabiriku eri lo tangariya ma piyao ma piyao atasa biro yetao biro paipo ma te temiro shupha biro thay day lara nao bainjaro dikurori piyano mudwaye nopshe beriya di tadana piyao dwaro me kai pethe ekara tenyado so biro ma era peywe po ma ye biro makhere Cakap ekaran tanya rosu biru, cakap bawa ye biru, mak kere, air ini terus menyala kerja ro, kain segu bawa ye biru tanya rosu biru, air segu bawa ye mak biru, tenar kerja ro, hudur kerja mari, terus bokori, pitika domo lude, pitika domo lude, sura, air apa biru dai, dia ho balik rodiu, segu dia mak jai biru, sahup si terlu bare, air sa oha, pitika domo mere. Eri sah uteh kan sini dek sah baik dia, si kekak syaroji mian nuteh mah jubiro saunara wa. Ayo eri lo, jika ramai syawal lade cima tangari lego madu nai musoi, si kekak syaroji de, si kekak tangari kan, teradia kan dek kau na, teradia kan dek ceta. Oh dua tadi di dua beli di jas wabja ya beri adi dalanaro, biasa sih makan muka jubiro. Atta nego lebi lo priya di tanahu sao-sao dongu gejare. Aku ke gororira. Tadana nao bayang surah. Di daime priya di daya. Dara diya di jya lare. Apyo lare.
Kuki Gorori Raso, you know, here. Oh, the Garamarima Maduro, Vene, Ditaja, Legaves, Ovido, Macheja, Mapiana, Masuja, and Tibria, Ditana, Puedora, Javi. Hello, Dodo, Vido, Vida, Gobinale, Ambioma, Bria, Ditana, Puere, Sura. Saturday night, Dima, Bria, Di Pucha, Nere, Tangarigo, Dodo Garamariga, Allegio, Mabu Vene. สันเณรงานจองสิปิสิลิวะสาอุสารันลุอัตตะกูไม่ทอดบ่แม่นดิโลเว้นณีลาได้อาการจ้ะรอโกรอดิบาพี่ต้องสรแล้วลาบ่ไม่ได้อาการจ้ะรอไกไม่ได้รอยาได้นี้เนี่ยดูชาจะเลยมั้ยเด้ไม่รู้ชาจะไม่รู้สรพ่อนี่โทราวาระตาธนาก็ณีพี่รอมหายนะตานาเวกูกู้ตัวเด้มหายนะตาธนาสรากพ่อนี่โลปิยะตะเอเปรียญฮ้อมั้ยทายัยทัศน์ลงมั้ยเสวามันเตยมันตันดิ หมกပြီးတော့ยุบพัดตระเสบีเมอะดิโลนี่ส่งแยกลาจาเมสรุษิเอริณีကိုဘုန်းကြီးတို့စာပေများအတိုင်းအာမနာနာပြောရရင်တော့အဲ့ဒါတမအာစီဝနီးမဟုတ်ဘူးတဲ့တမအာစီဝနီးเนี่ยလာလာဘာကိုရှာတာမဟုတ်ဘူးတဲ့မတရားသောနေဖြင့်ရှာတယ်လို့စာပေများဒီလိုသုံးတာရှိပါလား အဲ့တော့မြတ်စွာဘုရားရှင်ကိုရောမြတ်ရဲ့သာသနာကွယ်ချောင်းထဲမှာလည်းလက်များအောင်ဖန်လက်လာပါရရအောင်ဆောင်ရွက်မယ်ဆိုတာဘယ်လိုလုပ်လဲပြီးရင်စေဝမန္တရားဒီလိုနေနေနှလုံးသုံးလုံးပေးပြီးတော့ဒကာတော်မတွေလာအောင်ဘေဖုန်းကြီးကဘယ်လိုပေးတာမှန်းနဲ့အဲ့ဒီလိုတွေပေါ့လေဒါဟိုနေ့ကလည်းပြောပြီးပါပြီအဲ့တော့အဲ့လိုနေနေနဲ့ပရိယတ်ဒီလဲအမထုတ်တော့ဘူးပရိပတ်ဒီကမ္မထာတရားလဲမထိုင်ကြတော့ပ
ဒီကရမတွေကိုယ်ကစီကအောင်လို့လုံလာပြီဆိုလို့ရှိရင်ပရိသတ်တွေပရိယတ်ဒီစာပေမသိတော့ဘဲနဲ့အဲ့ဒီလမ်းပဲကိုလိုက်သွားကြမယ်ဆိုရင်တဖြည်းဖြည်းနဲ့ပရိယတ်ဒီသာသနာကွယ်သွားပြီစာမသိကြတော့ဘူးတဲ့ပရိယတ်ဒီသာသနာကွယ်တယ်ဆိုတဲ့နေရာမှာလည်းပဲဘယ်ကနေစကွယ်မလို့ဆိုရင်ပဋ္ဌာန်းကျမ်းကစကွယ်မယ်ပဋ္ဌာန်းကဘုန်းကြီးတို့စာအုပ်ကြီး၅အုပ်ရှိတယ် ပဋ္ဌာန်းကဖုန်းကြီးတို့စာအုပ်ကြီး၅အုပ်ရှိတယ်ပဋ္ဌာန်းနဲ့ပတ်သက်ပြီးတော့ရေးတာကစာအုပ်ကြီး၅အုပ်ရှိတယ်အဲ့ဒီပဋ္ဌာန်းစာအုပ်ကြီး၅အုပ်ထဲကရှိတဲ့ပဋ္ဌာန်းတွေကိုရွတ်လန်းမရွတ်တော့ဘူးသင်လည်းမသင်တော့ဘူးအဲ့ဒီပဋ္ဌာန်းစာအုပ်တွေကတဖြည်းဖြည်းနဲ့ခြားတွေကြိုက်ပိုးတွေကြိုက်ထုတ်ကြည့်တဲ့လူလည်းမရှိတော့ဘူးတဖြည်းဖြည်းနဲ့အဲ့ဒီပဋ္ဌာ
Dodan Kweme, Winnie Kweme, Pidega Domo Shire, Dodan Winnie, Vidama, Vidamaga Yen Kweme, Vidama Kwevi, Dodani Kweme, Dodan Jani Kwevi, Winnie Jani Kweme. Winnie Jani, they are Bosha Lila, Lizade, Bogodi, Mishido, Wude. Edo Padilla, the Dalana Kwevi, Solo Shijin, Sada Bida Bogodi, Mishido, Wude. Sada Bida Bogodi, Mishibu, so in Tayama Honai, Tayama Biana, no Wude. Edo Tayaho, Tayabia, Melude, Mishido, Wuzo in Tayame, Tayadigo, Medido, Machendo, Padipa, Dalana Kwevi. ก็จะเท่าเลยล่ะเนี่ยนอกๆก็ไล่เลยล่ะปริยัตติตาธนาไม่ရှိတော့ဘူးဆိုရင်ปริปัสโซดาလည်းပဲ꿰ပြီတဲ့အဲ့တော့ปริยัตเนี่ยปริปัสแควโซมาတော့ปริเวดาလို့ခေါ်တယ်မက်ဖို့တွေလည်းပဲမရတော့ဘူးတဲ့အဲ့ဒီကြတော့ဘေးသားတဲ့ဒါသနာဝင်ထမ်းရှင်ရန်တွေအကျင့်ပရိပါဒါသနာလည်း 꿰 ကိုเจ้าဝင်ထဲမှာကိုလဲဆိုင်လို့ပဲဒီဆိုင်လို့လှုပ်ရှင်းတယ်လို့အိမ်တောင်နေပြုကြလို့သာသမီတွေနဲ့နေကြလိမ့်မယ်တဲ့အဲ့ဒါဘယ်ရောက်သွားပြီလို့ဆိုရင်ဘုန်းကြီးတို့မဟာယာနဘက်ကိုရောက်သွားလာသူဘုန်းကြီးတို့မြတ်စွာဘုရားရဲ့သာသနာ၃ဆန်းအတိုင်းဘုန်းကြီးတို့မဟာယာနဆိုတာလည်းရှိတယ်ကိုယ်ကိုယ်တာတော့ဗုဒ္ဓဘုရားပုံကိုယ်ကိုယ်တာပဲဒါပေမဲ့လို့အဝိဇ္ဇာအသွင်တွေပြောင်းသွား
ဒီနေ့ကဘုရားတို့မြန်မာနိုင်ငံမှာဗုဒ္ဓဘာသာညီလာခံကြီးဆိုတာကဘာအေးစတ္ထဘာသာနာတိုင်ကူတော်ကြီးမှာဗုဒ္ဓဘာသာညီလာခံဆိုပြီးတော့ကျင့်ပါတာနိုင်ငံပေါင်းများစွာကဗုဒ္ဓဘာသာ
बुरा बाधा बुरा बाधा वे ठेरा वादा बुरा बाधा हीनायना बुरा बाधा महायना बुरा बाधा तू गा म्या जी सीधा नहीं भाव म्या म्या जो बाधा ये खाऊ जाऊ नहीं टे टे खाना मा फैरो बेदा चीले था फैरो म्यमा ये हाँ डो म्या वे ते दी ता शी म्यमा ये हाँ डो म्या का देगा ली रे यू नो ये डाउ ली रे काई लो अच्छा अच्छा महायना रो हीनायना रो का चौला रे फोजी जी रे उसाऊ जी रे साऊ ने फोजी जी का साऊ भाव मी वे दे फोजी का वे तिलोरी दो ला ली गवा बोरा बाधा नी ला गी वही गवा ए मत ला ला अरे मीरे पा नहीं रहा वही लो दबे आई सारो जी सया नीत गण सियारो नीत गण सियारो जी जबान चो आ रे खा जा रो जबान ले रही फोनी फोनी का लाचो रे रे हिना या ना फोनी महाया ना फोनी लाचो भी जबान जबान फोनी रे बोले अरे जबान जाऊ जाओ दो खा जा रो टे ဒီမှာလာတော့ကတော့ဝတ်စုံနဲ့ဗာနဲ့ကြာကြာနာနာကိုရောက်တဲ့အခါကျတော့ဘုန်းကြီးကဖောင်းမီနဲ့အင်းကြီးနဲ့ဖြစ်နေတော့နေစကန်းဆိုတော့ကြီးကမေးတယ်အာကိုလူကိုလေသိမ်းမှလာကြိုးတော့ကတော့တင်ငန်းနဲ့ဗာနဲ့အခုဘယ်လိုလဲဒီရောက်တော့ဟိုဖောင်းမီတွေအင်းကြီးတွေနဲ့ဖြစ်နေပါလားနေစကန်းဆိုတော့ကြီးကမေးတော့အဲ့ဒီမဟာယာနဖုန်းကြီးကဂျပန်ဖုန်းကြီးကဖြေတယ်တဲ့ကိုလူကြားတဲ့သွားတဲ့အခါက
ကျွန်တော်အာမြို့သမီးကလည်းကတော့တိလာရှင်အဲ့ဒါဘာလဲဒါတိလာရှင်တန်ခါသမီးဒါဘာလဲဒါသားဒါသမီးအဲ့ဒါငါသားကြီးလိုက်ဘုန်းကြီးကိုပေးမှာငါသမီးကြီးလိုက်တိလာရှင်ကိုပေးမှာဒီလိုကိုအဲ့ဒါဘုန်းကြီးတို့ဒါများစွာဖျားကတော့ဘုန်းကြီးတို့ထေရဝါဒသာသနာမှာကတော့သာသနာကုံမှဒါမျိုးတွေဖြစ်မယ်လို့ခေါ်ထားပေးမယ်လို့ဂျပန်တို့ဘာလို့မှဘုန်းကြီးတို့ပြေးတာကြီးဒီမဟာယာနဘုန်းကြီးတွေကအဲ့ဒီ
ဒီကြောင့်ပြောလိုက်ရအောင်ဘုန်းကြီးတို့ထေတာဝါရသာသနာမှာလည်းပဲနောက်ပိုင်းပေါ့လေဒီကရမတွေဟိုလေဝါသားတွေခေါင်းပြီးတော့ယန္တိဥဒုတွေဖောက်ပြန်ပြီးတော့စာစရာတောက်စရာမရှိလို့ဒုက္ခရောက်နေတဲ့အချိန်မှာတန်ဃာတို့ကိုလက်မကြည့်နိုင်ကြတော့ဘူးဆိုရင်တန်ဃာတို့ကလည်းအိုးတို့မှလက်မကြည့်ပဲနဲ့ဗန္ဒီဝဏီဒိက္ခာဘုရားတွေလိုက်နာစရာလိုသေးလေ တို့မျက်နှာကြည့်နေရမလို့ဘူးတို့ကတို့ရှာစားနေရတာတို့ကတို့နေခြင်းနဲ့ပုံစံတိုင်းနေမယ်ဆိုပြီးတော့အဲ့ဒါအိမ်တော်ပြုခြင်းတောင်းပွေခြင်းဆိုတဲ့လုပ်ငန်းကိစ္စတွေကိုလှုပ်လာကြလိမ့်မယ်တဲ့အဲ့ဒီတော့ဒီသင်္ကန်းကြီးဟာဘယ်လိုဖြစ်လာသလဲအေးတိုက်သင်္ကန်းဟာခဏခဏပတ်တင်ရခဏခဏရမ်းတဲ့ချော်ရဖို့ရတာလဲတာဝန်ကြီးတယ်အဲ့တော့ဒီသင်္ကန်းကိုလေးတယ်ဆိုပြီးတော့ရှုပ်တယ်ဆိ
Eri chow mama pit de chayle ma di tenga nega. Latan lao la ma lao. Tenga za li wo kaji li ne kai biro. Lebe ne ma chira me nare ma pana me laka wo ma chira me. Eri chay chi aungo lenga tadana ma kwe di bure. Tenga a chi di rop yau dobi tenga a di li di chan li di. Latte ma nare ma. Twiga ya wo de wo ka wo ta me tenga za li di chi ni ome. Eri che ma rao ma bheda ye. Eri che ma rao ma tangka ta te ma lo. Tangka kongo yi ma mi do lu o me so yin. Acho pe nai de de. Tangka kongo ayong piu de. Pa kongo ayong piu. E po kongo chi inga do chinyo diya dhokwa ma ma si o. Enam bulan, tahun bulan, cawam berkat ini, keliru ini, sunyi pun, fuzi kan keliru tapi berkat tu, di luar luar, cemil itu, yau lagi mele, tanah nak kuele kaca. Tapi melu, nara malam ini malah kau teh malah dengan zali sini dire. Eh, ini dengan zali ber, lelu ini, yau ini, dore daunnya doa ini, keliru ini, penama piujalu piujama, mati rohu soye piujau doa. Mamadira Vusoyen Lengka Dadana Kwedwavi Padadana Lengka Sura Atuyen Piyamu Piyora Yaha Atuyen Tamani Atuyen Piyakdwavi Era Lengka Dadana Kwedwavi Nau Dadana Kwemaga Dhadu Dadana Padadana Dhadu Dadana Kwedagara Ponyiru Piyashin Koromiya Tato Tensha Shishin Kalaga Pita Gere Chanori
ยาสวาบิยาปริณีวันสามีเนี่ยนำมาโดนาปูนาจีโฮก็เป็นนายอยู่มาเวลาดัดดอรีดัดดอรีพยาเยดัดดอรีฮะเสดีดีเตะท่าจ้าละแต่ใครอาตอกามินิโรพยาดัดดอรีเทกายาเดดัดดอรีเนี่ยเสดีดีเตะจ้าสันดอรีเสดีดีเตะจ้าวันนี้เราคุยเรื่องกูนู้นชิมอร์รู้ใจที่อยู่รู้พยาเยสันดอรีถ้าเป็นนายวิโรเตะท่าเนี่ยเสดีพยา เอริเสรีพยาเรโกเลเวโยจับเยซีการมาเรกาเลมตัวจารอบูกูอาบูสาวนีเราไม่เนื้อสุรพยาบุเลมตัวไหนนอบูพยาชูเด้งงานเลมตัวมากันไหนนอบูพยาเชมีปันเลมบูโซไหนนอบูเอริโลมยาสวาพยาเยดัดดอรีสันดอรีเนติทากัวกัวอเดเสรีเรโกตัวบีโรเสมีเลตควยสันเลตควยเสดีเลตโลเนมา ลายเอาบีโร่ปูโซเร่ดูเร่เมชิจาโดบุสโลชิเยอเนเอริดัดดอรีซานอรีอานอรีฮาเอ็ดดีกางเกงยังงานีอักกงลงทับนาได้ดีกูเข้าถ้าบีโร่กางเกงยังงานีพยามีโร่บอดีเป็นยี่มาตัวสูเมเร่เบเป็นยี่มาตัวสูเม เออบริเวณนี้มามีสวาบิยาปนอมูเดบริเวณนี้มาลูบีนับบีนกาบีกลงบีเรมาสิเนเรดัดดอเรียกลงจวารอมูลาบีโรยกูเอเดียนังงันขยันดีตามาบริเวณนี้มาลายอุสุบุมีโรพยาเชงกรมยาตัดดอเทียชีตะเกตุโยบุโนจีพันเซียนพยามเอวจะกูพยาดีฮาวเลพยาเลยเม สานอกาสานอเนียเปลี่ยนตัดตัวดอกาตัวดอกเนียเปลี่ยนตัดอักกงลูกปีตัดดิตุขันเลยเพื่อมาม่ามาเจียนเนี่ยตัวดอกดิสวดดอกดิอุติโยบีมาชินีเนี่ยพอยิ่งอยู่มาเนี่ยงสวดดอกจวาละดิโยบีก็สวดดอกจะปูดอกเนียดีดอกคุณเทเกลูดาตาดานาเลงาตาดานาเกลูปริยาดีตาดานาเกลูปริบัดีตาดานาเกลูปริเวดาตาดานาเกลูเลงาตาดานาเกลูดาดูตาดานาเกลูเนี่ยมาเบียดดิเอริตโยบีมาชินีเนี่ยสวดดอกดิ กงลุตัวดูตะโกนเลยเว้ยกางเงียงงานนี่เปลี่ยนจ้าบีโร่ตัวเนี่ยตัวเปลี่ยนตาลุปวดใจยกมาโร่ตัวเองก็พันเส้นเปลี่ยนโร่ตะโกนเปลี่ยนดีฮะเปลี่ยนไม่เลยเสียใจว่าละได้แต่ดาวมาชินีเรนนัดดีเปลี่ยนมาดีกับบริเวณนี้เอามาสูบบีโร่บริเวณนี้เอามาสูบบีโร่นัดดีโลกวัดดาวนัดดีโลกวัดดาวโอ้เชนโอ นัดดีโลกโลกาจีเปียสีบีโลกาจีอามาอุปโภคตัวบีโลนัดดีพิมารีกับเบิดดีเอริบอดีเบนีเอามาอรันดีก้าวตัวมาด้วยงูจุ้ยจุ้ยนี่จ้าลีกงมีเด็กาลูดายเลยลูกเอริเชยมาพูดลูกเบิดดีเที่ยวมามาชีโร นัดเดียวมาดีจีเวสุโยมีโรบริเวณนี้มาโลกาจีเปียสีบีโลกาจีมาอุปโภคตัวบีโลนัดเดียวมาดีก็เที่ยวเนี่ยเที่ยวเล็ดดูเปียสุบีโรงูเจลิเมเอรินเนมิดาพันเดนาเรพยาฮะยาวจีโรชาวบ้านลุ่มเอเรบริเวณนี้เอามายาวจีโรชาวบ้านลุ่มบีโรเบโกตัวมาดงสโลเชเอริยกว่าโรจีอาการดามารณะต่างหัวจ้าตัวเม ไปดาวหัวจ้าตัวมันเลยเอ้ยบริเวณนี้เอากันดีวิโรเอริยกว่าโรจีอ่ะแต่ขาดก้องเงี้ยงานดีวิโรลีการนามารณะดาวหัวจ้าตัวเมย์ฮะปวดอะไรกูจะเนมิดาอยู่ว่าโรจีการนามารณะดาวหัวจ้าตัวบีไล่จ้าโซไล่จ้าโซเสียใจว่าลำบ้องใจแต่ดาวงานนัดดีพิมารีฮะเอริยกว่าโรจีนอกกันดีวิโรนับพิมารีอาโลฮะไล่ตัวจ้าดาว พอยาวดอกการนามารณะดาวยาวดอกมีสุดการนับบ้านมีนี้มาเอรินในมิดาโยบวาดอจีฮะพิจารณาดีนับยามาเรโกเตียหอมเอเกิดจิตติงจุดดาวเวเมเรเกิดเวลาเดลเลเกิดเดติงจุดดาวเวเมเรเอรากูพยิโรพิจารณาบังตัวเราเก้าโนจาวูนีรายองดอเปียงบุเอเรปะบุเอเรเล เอ้พยายามอย่าเยาวนี้ดอกเดียวก็ลงเอริมาสูเอ้บิดอกการนามรณะดาวโนจีก็เปลี่ยนตัวนะการนามรณะดาวมีสุดการนับบ้านมีนี้เอามาในมิดาโยบวาดอจีฮะนัดดีพิมารีก็เตียหอมเอลูดาเตียออกมามาบ่าวเลย
เออไอ้เฉยมาพ่อนี่โดนนับขึ้นเนี่ยแล้วก้าวมั้ยญาติพี่เนี่ยแล้วก้าวมั้ยบาเปิ้ลโดนสรแล้วดิพยาโกษาเนมิตายุบบัดดอจี้โกผู้ตวยอ่ะมั้ยเตยานายอ่ะมั้ยอ่ะถ้าก็ช้ากาลตาธนาถ้าตุตาธนาควยกันนี้กาลมาติตะเฉ่อขွင့်ก้าวสิเดโหล่ะพี่ตาเอ้ดิตะเฉ่นี้อขွင့်ก้าวสิเดอย่ามุโลพ่อนี่โดนเตยเฉ่กันเสกก้าววนเนี่ยตลอดซินนี่โอ้โดลูกบัวมันเนลุเตยเก็บไปตวานนี่จ้ามั้ยเลย เผยตวานนี่จ้ามั้ยกูเนี่ยเลยกูช่วยทาตัมมันเนี่ยอยู่จ้าบาบาได้เลยพี่ตาเอ้กูเนี่ยเลยกูตัมมันทาเนาะมาเผยตวานบ่มาตวานเนี่ยมั้ยงัดเนี่ยบ่มาเลยดิบัวก็มันเลยลุเตยงัดเผยกูตวานมั้ยเลยนับพี่ก็ยောက်ตวานเนาะพี่นัตตะตังก็อลุนชีเลยบ่พี่ตาเอ้แต่จังพ่อนี่โหหมู่บาเด้ปิริยะปัพพะระเถระปารันเตยอ่ะตองบีลาสรอจีอาจารย์หาตองบีลาสรอจีโดด่าจ้อง ยุคโกโซบัวก็สุตองน่ะโหตองบีลาสรอจีก็งามณีลุเตยเนี่ยอลนอลนตะตั้นชีดอยุคโกโซนะเมญีงาဖြစ်ခြင်းเนี่ยตะตั้นชีได้ยุคโกโซนะเมญีเอริมาเนมิตายุควาพันเซนาตาจีผู้တွေ့ရပြီးတော့เอริมาတရားတွေဟောမယ်တရားတွေနာမယ်납ပြမှာကရေပေါင်း 3000 ပြီးတော့ဘေးသတ်တယ်နေမိတာယုတ်ွားတော်ကြီးကဘသူမှမီးမဲရှောရပဲနဲ့သူ့ဟာသူမီးတွေလောင်ပြီးတော့စာလိုပြောတော့တေဇောဓာတ်လောင်နေမီးတွေလောင်ပြီးတော့ဗာမမကျန်တော့ပဲနဲ့အကုန်လုံးခြုံငင်းသွားတဲ့ပွဲကိုဓာတုပရိနိဗ္ဗာန်စံတဲ့ပွဲဗာပရိနိဗ္ဗာန်စံတဲ့ပွဲ เออไอ้ห่าโกฐาตุตาธนาก๋วยเด้นี่เด้ตาธนา5မျိုးก๋วยตั๋วบีตาธนาบะเนမျိုးปริยัติตาธนาก๋วยปริปัตติตาธนาก๋วยปริเวทตาธนาก๋วยเล็งกะตาธนาก๋วยฐาตุตาธนาก๋วยเล็งกะตาธนาก๋วยเด้ก็บุญญีฮันตาก็ตามนี้สุดาบะโลมะบ่พูดด้วยไหนเนาะเอ้ถ้าจังบ่โลจิตตาตาริพุทธะราพระยาศิงกรณ์เมียกาจิตตาตาริพุทธะรา ตาธนางามโยลงกวยทวามีสอยินโลกะจีมากาวดามากาวนาขวยชาปยาตญ่นปะสงมาแม่ปกโกดิแลไม่ရှိတော့ဘူးဒါကြောင့်မို့လို့ခွေးတို့မာကန္တကိုဆိုတော့ဘုရားကြီးရေးခဲ့တာဘုရားရှင်တော်မပွင့်ပေါ်ကလူတော်အများစိတ်ကောင်းထားလဲဤကားကုသိုလ်အကုသိုလ်နဲ့ထိုးထိုးဘုံဘဝမတိယမြာလာအပြည့်တွေ အဲ့ဒါလေးဆိုကြည့်ဘုရားရှင်တော်မပွင့်ပေါ်ကလူတော်အများစိတ်ကောင်းထားလဲဤကားကုသိုလ်အာကုသိုလ်နဲ့ထိုးထိုးဘုံဘဝမတိယမြာလာအပြည့်တွေဘုရားရှင်တော် မပွင့်ပေါ်ကလူတော်အမြသိကောင်းထားလဲဤကားကုသိုလ်အာကုသိုလ်နဲ့ထိုးထိုးဘုံဘဝမတိယမြာလာအပြည့်တွေအဲ့ဒီတော့ကုသိုလ်မှာအာကုသိုလ်မှာမတိတော့ဘူးတဲ့ မသိတော့အဲ့ဒီခေလူသားတွေတို့တော့မလုံရဲတဲ့အလုံဆိုတာဘာမှမရှိတော့ဘူးတဲ့ဒုစရိုက်တရားဆယ်ပါးလုံးထွန်းကားသွားပြီဒုစရိုက်တရားဘယ်နှပါအေးသူတသက်တာသူပစီကိုသူသားမယားစောကကာယကံ၃ပါးမုသာဝါဒပြိတုနာဝါဒဖုသာဝါဒသမ္မာပလဘာ၄မယ်ဆဲမယ်ဆိုမယ်တိုင်းထွားမယ်စကားကြံကြံဒါနနေပြောမယ်အနှစ်သာရမရှိတဲ့စကားတွေပြောမယ်အဲ့ဒါဝစီကံ၄ပါးဝစီကံမနှပါ กายกันต้องมาวสิกัน4บานอกถึงกะเบยตะอภิธาพยาบาทมิจฉาทิฏฐิเตมโนกัน3บามโนกัน5บาเอ้ป้องหินเสบาเบยตะติไอ้ดุสยัยเตียนเสบาลงท้องกาบีดุสยัยเตียรฤดุสยัยลงงานฤตรุหลุ่นแลหลุ่นลาจาก็เบยตะติบาผิดลาจาไม่แลโซยิงสิจังโกจังยุคฤจังลาเม เตตังอายุนะเปปริหายามานานังวนเนนะปิปริหายามานานังเนี่ยสึกจ้ํามาတော့ยุคแล้จ้ํากုံတော့ดาเว้โกจ้ํามาတော့ยุคแล้จ้ํากုံတော့ดาเว้
ใส่ย่อกูย่อจำมาเราหนูเลยจำลาจาเร่เร่เอริลูกจังสิจังกูจังจะพูดยี่โรบีดาเอริคิดกูมาเบียวบานเดียวเอากูพูดยี่โรคิดกูไปจีเลยทอดาจีเร่ปูกูสิจังเนี่ยปูกูยังเชื่อใจจังเชื่อเลยจำลาไปทอดาพี่เนี่ยปูกูยังไม่น่าไม่น่าทารีเต็มมิโรขันไม่ทักจีนี่มิโรยกจังละแล้วนกูเรียกอะนุ่นยันเต็มมือเลยยกไปสิพี่ ตอนนั้นเชื่อลาบีสโลชินอะไรไม่น่าจีกันนี่เจ็บมิจอดการเลยเชื่อกับจังหวะอะไรโอ้คิดก็ไม่เบี้ยวเนี่ยกูตาดานามะกงนี่กูตาดานามะกวยนี่กูตาดานาเลท้าวง่ายอันเนี้ยง่ายเสียไปชินีดีเลยตาดานาตัวเวจูนี่เลยใช่มาเราไหมจีนะเปล่าหลาเลยมิจอดมีแบบพี่เปล่าหลาเลยมิจอดมีแบบพี่ตอนนั้นสิจังหวะอะไรข้ามายกจังหวะอะไรสิจังยังเลยมาจังหวะเลย ยกบาจันลาเนี่ยภาษาอะไรไม่ได้การเลยข้าเสียสู้ตั้งทัวร์แล้วดีดีเนี่ยจันนี่ทุกใช่ไหมเนี่ยไหมสวยละยันละเนี่ยเดี๋ยวเราเรียนศิลาแต่เจ้ามือเราใส่จันลาเนี่ยยกจันลาไหมเตะตาอายุนับปีปีขายามานาวันนี้นับปีปีขายามานาวยกดีจันใส่ดีจันลาเราพาร์ทีสู้ยกลามาเราสู้ยังอายุนับปีอัตตาดีสู้ลามะอัตตาสู้เด้ออัตตาตัวเด้อ ไอ้ที่เขียนจารุอัตตาตัววิไอ้เราลูเรียแต่ด่าหาเลยว่าเราที่เอาแต่ที่สู้อยู่ตัวมันลงสู้ลงเช่นเนี่ยโอ้สักกาวดีตัวดำมาพิจารณาสิบาร์เองบ่เวทีก็เบิกเวทีโตบ่เวทีก็เบิกเวทีโตยังอิเมตัมมโนตานัง ตาตาวดายุกาปูดามบวิตันดีตาตาวดายุกิดูเบิกเวมโนเดดูเป็นสาวดีกากุมารีกาอัลลัมเปเดียมบวิตันดีเบิกเวียนโนมยาโอเชตารุอิเมตามโนตานะเอติลูโดเยตาตาวดายุกาเสนเอตัสสิโกโนตัดดานีกับเราที่สุดามโนสุยเนตุพุนิโรสุนาระตัดดังกุจิยาสวาพยาปุโนมุระไปดูเบิดายารามาปุเอนะพยาบลาวดามาปุเอน พยายามจะทำมาเพื่อนะกูพยายามไปในวันสันตวารันเนี่ยบ้านนั่นเท่าง่ายอ่ะอันนี้จะเท่ากูแต่นี่สูงเด้ออันนี้จะเท่ากูแต่นี่สูงเด้สุดโต่เนี่ยบ้านนั่นเท่าง่ายอ่ะสุดโต่เนี่ยเส้นงานนี่สูงตัวละเราสูงตัวเลยไอ้เราเตรียมอะไรกันเนี่ยเส้นงานนู่นตัวเราจะเลยพอพูดยี่ดูนี่นะคนเส้นงานนี่ดังคนเส้นงานนี่ดังงานนี่อันนี้จะเท่าพี่ลูกศิษย์ สูงเอาไหมตั้งเนี่ยไอ้ลูกเนี่ยสูงตัวสูงตัวสูงตัวนะคนเส้นงานเดินงานนี่คนเส้นเนี่ยลิ้นเนี่ยดังคนเส้นเนี่ยลิ้นเนี่ยดังงานนี่วิโรสูงตัวคนเส้นตรงเนี่ยคนเส้นนั่นเนี่ยคนเส้นเดินเนี่ยคนเส้นไอ้ลูกตะขาเนี่ยคนเส้นสุดอัตเตจีโดมะโอ้ว้าไอ้ลูกงานนี่สูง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 ตัวนั้นงานเสียงานเสียงานนี่สูงอัตเตสิอัตเตสิงานนี่สูงอัตเตเนสิอัตเตเนสิสูงพูดยิ่งพูดยิ่งสิบีเลย ไอ้ดันเนี่ยงานไอ้สุดตัวละเปล่าที่เราเส้นนี่ดังเนี่ยเปล่าเดี๋ยวเลยได้ไปกับวิญญาณนมยาโอเชนารุอิเมตามโนดานะเอริเส้นนี่ดังลู่ดูเย่ถ้าดาวดายุกัสเส้นนี่อันใดสิ่งนั้นปุ๊บดาตาดมีดูดียังยัดมีกาลีจิงกาคาลันในบุญดันนิพพิโกลดันไปกับวิญญาณนมยาโอเชนารุถ้าดาวดายุกัสเส้นนี่ดังโอยากงโนมโนเดินดูลู่ดูดีเป็นสาวดีกา งานนี้ชิโกนกุมารีกาจะดูดมีดูดีอัลลัมเบเดียงยาวจ้าปิดตาเจงาเต็งหูนี่โอ้ยตาดีพิจารวิเลยเมลูเบกว่าบุญโอชาวสุเอาหลังทูพิจดอมุดอพยาเชงกุรอมยากาอวสากรุณาเจตามิตาอาเชไม่จารอมุลาอิบาเวดี งานเนี่ยดังงานเนี่ยจะมีไอ้น้องพี่จ่าเลยไหมเสน่ห์ดังอ่ะติดเจ้าเสียก้าวในพี่ได้พอยูพี่ได้เมียน้องเมียจีได้เสียงานเนี่ยจะมีงานเนี่ยได้ไปดูลูกพี่ดูไอ้น้องพี่มาเลยอะคุงานเนี่ยคลีดีพี่ดูที่คลีเนี่ยตัวมันไหนเนี่ยพี่ได้โอ้เสน่ห์ดังจ้าเราไอ้ที่เราโม่ดูไอ้ที่เสน่ห์ดังเรามาพี่ว่ามันเนี่ยอะคุงานเนี่ยเส้นเนี่ยงานเนี่ยดังมาเรามาคลีดีอดีญาติโก้ฉันลงอาจีเลยคลีดีอดีญาติโก้ เสียยาวลงอาจีเนี่ยเดี๋ยวชุกคลีดีฮะพอยู่ดูแต่ก็ยี่เดียวมายี่เดียวเงี้ยก็ติดยันเนี่ยชาจีคลีดีฮะติดปีดอติดยันเนี่ยติดแค่ลงอาจีนี่เลยบาเบ้พี่บอกเลยติดยันเนี่ยป้าเต๋อตัวเราก็โคตรเทพตาได้ขันชื่อนี่จ้ะไอ้ดอ
ญาติว่าเบี้ยฮอดาเกิดาเบี้ยตาเยเบี้ยรู้มีติมาเอกวัสสนะตะคนนี้รอสกาไปเปล่ามาสกานครบ่ร้องมาบ่เปล่าบุญถ้าจังงานเนี่ยตะมีงานเนี่ยตาอยวยมาไอ้หนองปุจาเลยเมเรอัตแต่อจีตรงอ่ะ6เนี่ยเบ้เด้เอริขาจ้ะเยเบี้ยตาเตยบาผิดลาไม่รู้สโลษิงกัจจีตรงมาปอเลยเมกัจจีบะนะบาบ่ครับไปรู้เบี้ยตาจ้าบุเลยเมกัดตรงบาอย่าเปิ้ลชิบบาอย่าหนูมิ้วงาบาจ้าบุล่ะ ดำเนินกัดสุราบาลเลยพ่อนี่ดูยาลีกูซื้อซื้อเอากัดจี้ตรงมาเด้กัดสุราเป็ดซี้จิ้งกูกัดลูกคอเลยตัดดอกวันนี้เป็ดซี้จิ้งตรงมาเนี่ยเป็ดซี้มีเตจีจ้าดาวกัดใส่เด้เด้มาใส่เด้เด้เลยดำเนินกัดใส่เด้สุราเบลูฮามิวเลนนัมมัดเด้เอางาเบี้ยใส่เอาลาจิ้งเอร่ากูดูไปกันตระกันนอกเด็กกันนัมมัดเนี่ยตัดทันตระกัน ဒီတဲ့ယောဂဆန်းနဲ့အခုဘုန်းကြီးတို့ခொနည်းဆက်ငန်းနဲ့တန်းနဲ့ကိုယောဂဆန်းတွေကဘုရားဟောပါဠိတော်ကိုထောက်ခံနေတယ်လက်နဲ့ဆန်းနေလည်းပဲအခုထောက်ခံနေပြီဘုံလေးတွေတေးတေးလေးတွေနဲ့ပေါက်လိုက်ရင်မိလိုက်ရင်အကျယ်ကြီးဘာမှမရှိတဲ့ဘောပင်လေးလောက်ရှိတဲ့စိတ်ကြိုက်ဘုံတော်ဘုံကလည်းပဲလူတွေမြောက်များစွာကိုတေကျပျက်စီးနိုင်ပါတယ်အဲ့ဒါတွေကလက်နဲ့ဆန်းနေပေါ်လာတာဘာတွေပေါ်လာတ
lukhovane. Yoga chani pola daguro rokantara ka de kaji domba. Kaji vanabale. Yoga chani pola da. A cool let we ring of Pedro Pieta Bondo Gondo. Ah, Chatamasayo, Jau Masayo. I will a jang at the way yoga, the yoga sound bolavia. Oh, a who at the yaw at the one be booted. Akesha yoga, AIDS yoga. Oh, menu menu kedonga, the woman no kedonga, meji damala, AIDA yoga, Javula, the woman yinga, yoga, by yoga, the voodoo. Oh, Pacha little, the woman engama, the yoga, Zuji, the one other, AIDS yoga, at the yaw the one be booted. A good ball and jang at the way yoga, they had no body ball, and not only be there. She shall yoga, sunny bolly, she shall yoga, sunny bolly. Edaring a babylon, Ludi, Sita, Ludi, Kuchin Dilao, Nyaji Mudi, Dilat Yari, Piala Jabi, Kuchin Diari, Piala Jabi, so Edakaji Doma Sile, Yoga Sani, Sibola Lime, Edino, call me Veda De, Edikaji Doma Sile, Kama, Nalu, Dire, Ludi, Dobe Gandara, Kat Silo, Dire, Boguri. เตวีนี่หนองมาเบมาตั้วဖြစ်မတော့ဆိုရင်ပိတ်တာဘုံမှာตั้วဖြစ်မယ်ဘယ်ဘုံမှာตั้วဖြစ်မလဲဟောအဲ့ဒီစနစ်တန်းရောက်လို့ရှိရင်ตั้วရမယ်လမ်းကိုကိုယ့်အကူတိထားပြီးသားတယ်ဒုတ်ပိတ်ကံတရကဆိုင်လို့ငတ်မို့ခေါမရဲဗေဒီဆိုင်လို့သမင်းမစားရဟင်းမစားရပဲနဲ့အဲ့ဒီလို့အစာငတ်မို့ခေါမရဲဗေဒီဆိုင်ပြီးတော့တေကြတဲ့လူတွေဟာဘယ်ဘုံမှာตั้วဖြစ်မတော့ဆိုပိတ်တာဘုံ လက်နဲ့ဆန်းနေတဲ့လက်နဲ့ဘေးနဲ့တည်တဲ့လူတွေကဘယ်မှာသွားဖြစ်မလို့ဆိုရင်ငရဲဘုံမှာတဲ့ဘယ်ဘုံမှာတဲ့လဲငရဲဘုံမှာတဲ့ယောဂဆန်းနဲ့တည်တဲ့လူတွေကတော့ပြေသားရေနတ်ပြီမှာသွားဖြစ်မယ်တဲ့ဓမ္မသွားဖြစ်မယ်တဲ့လဲကကြီးသုံးမှာဆိုက်တဲ့အခါမှာရှစ်ကနှစ်ပါးကငရဲဘုံနဲ့ပိတ်တာဘုံဘာဘုံနဲ့ဘာဘုံလဲငရဲဘုံပိတ်တာဆန်းနှစ်တန်းရောက်လို့ရှိရင် အဲ့ဒီကကြီးသုံးမှာတပြိုင်တည်းစိုက်တာနဲ့တကကနဲ့မိတဲ့ပုဂ္ဂိုလ်ကဒုဗိကံတရကနဲ့မိတဲ့ပုဂ္ဂိုလ်သိရင်ငရဲပိတ်တာဘုံသွားမယ်တထံတရကလက်နဲ့နဲ့တည်တဲ့ပုဂ္ဂိုလ်တွေဟာသိရင်ငရဲကိုသွားမယ်ယောဂါတွေဖြည်းပြီးတော့ယောဂါဆန်းနေဖြည်းပြီးတော့တည်တဲ့ပုဂ္ဂိုလ်တွေကတော့နတ်ပြည်ကိုသွားမယ်တဲ့ဘယ်ပြည်ကိုသွားမယ်တဲ့လဲကတကယ်လို့များဘုန်းကြီးတို့ဆယ်နှစ်တန်းကို
ဟုတ်ပါဘူးယောဂဆန်းတဲ့တိရာကောင်းနေတယ်အဲ့တော့ဒီနေရာမှာထေကရာဆရာကပြောတယ်ပိဒါယီလူတိုင်းတော့မဟုတ်ဘူးတဲ့လူတိုင်းတော့နတ်ပြည်ကိုမရောက်ဘူးတဲ့ဘယ်လိုလူမျိုးတွေတုံးဆိုတော့ယောဂဆန်းနေဖြစ်ရောယောဂဆန်းနေဖြစ်တဲ့အခါကျတော့စိတ်ဓာတ်တွေကြပြီးတော့ဩငါတို့ယောဂဝေဒနာတွေခံစားရလို့ကိုယ်စိတ်နှစ်ပါးဆင်းရဲပင်မဆင်းရဲတယ်လို့သူများတွေမခံစားကြပါသေးနဲ့
ตุ๊ญญาริงาโดผิดเตยอกาจีไม่ผิดจะบาสิเนลุเอดีลุเมตตาปู่เย็นเนเมตตาใสเนเตมะนับอยู่ตัวละบาใสเนเตมะเดละงาโมลุดียอกาผิดยาละโซบิ๊ดดอทาใสเนเตยนอภิงเยบีตัวมาเดโหลาบิยะดายียอกาซานเนเตยไดเลเวนับอยู่มะตวาบูเดเทกะราเสียกาพ่นหน้าดาชีเดเอ้อยอกาซานเนเตยยาละก้าวเนลุตวามะลุเนเนโห โยคะฌานเนี่ยตีတော့โยคะฌานนี่ผิดละได้เฉยมาเมตตาใสนี้มวยไล่ได้บาใสนี้มวยไล่เลยเอ้งาผิดดุโลไม่ผิดจักบาใสเนี่ยงาโกใสเนี่ยบาเซียนนี่ดุโลงาเป็นมันนวลเนี่ยนี่ดุโลตัตตวะฤดียอกาเวทนาฤดีไม่ผิดจักบาใสเนี่ยดียอกาเวจีก็ลွတ်เหมี่ยวไหนจักบาสิโลเมตตาปูยิเมตตาใสเนี่ยหนีพี่တော့ตีตัวได้ปกโกมานับอยู่ตัวเมเปกโกตัวเมนับอยู่ตัวเม ลูบีโลกกัจจีตုံมาไสบีโซยินนับบีกวิตโจนัตตากะไล่ပြောတယ်တဲ့ဘုရားတိုင်ကัจจีตုံมาไสတဲ့အချိန်နับบีကနေပြီးတော့ဝိတโจနတ္တာကလူပြီကိုဆင်းလာပြီးไล่ပြောတယ်ဟေးတိုင်သူမိသားလူအများတို့ခொနရဲ့အတွင်းမှာဒီထက်ကြီးမားတဲ့တတ်ထံတရကัจจีပေါ်လာလေဦးမေ လူတွေအချင်းချင်းတတ်ကြလိမ့်မယ်မမြင်ရအောင်တော်တယ်မှာသွားပုံနေကြတောင်တွေထဲမှာသွားပုံနေကြခူတွေထဲမှာပုံနေကြခொနရက်တိတိလိုက်ကျင်ညာတာလဲလောကကြီးကိုလှည့်ပြီးတော့ဝိသေချုံနတ်သားကကိုထင်ရှားပြပြီးတော့ချန်တဲ့တန်းမှာဟေးပုံညာဟာပုံညာဟာခொနရက်နေလို့ရှိရင်လက်နဲ့အထူးရှာစရာမလိုဘူးပရိသတ်ကြီး ငါလက်ပြပုံလိုချင်လိုက်တာလို့စိတ်ထဲကတန်းတားလိုက်တာနဲ့လက်ထဲမှာလက်ပြပုံလိုလိုနေရောက်လာတယ်တဲ့ဒီလက်ပြပုံနဲ့ဒီလူအုပ်ကြတဲ့ငါပြစ်ထက်ချင်လိုက်တာဆိုလက်လေးမြောက်လိုက်တာနဲ့အဲ့လက်ပြပုံကြီးကခါးမြောက်သွားပြီးတော့ဝုန်းဆိုကြပြီးတော့အကုန်သေးကုန်လာတယ်အဲ့ဒီလောက်ထိအောင်ကိုပြင်းပြင်းထန်ထန်နေဖြစ်မှာဒါကိုနတ်ပြည်ကနတ်တွေကတိတယ်တိတဲ့အခါကျတော့ဂိုင်းမဖြစ်ချေဘူ
ไปแล้วบ่วมมันก็คนเนี่ยไปบ่วมมั้ยมันเนี่ยบ่วมมั้ยแหละเอ้ไอ้นั่นอดทวบี้เนี่ยเฉิงก็อุตตะยุงนาตาจีนับยีกันนี่ชินลาพี่แล้วอดทวได้เฉิงก็ซะพี่แล้วปุ้งเย็นปุ้งไม่ปุ้งเย็นนี่เตี่ยวเนี่ยเตี่ยวเนี่ยเนี่ยชินไส้ลูกก็ไม่เอาดิตุ้ยตาเนี่ยตัดฉินเนี่ยสึกไปบ่ล่ะล่ะตัดฉินแล้วไปถ้าไอ้งาเนี่ยตั้วซ้วยอยู่เนี่ยดีก้าวงาจาเนี่ยทุตัดฉินไล่ตาแล้วใส่แท้ก็จั่นสีไล่ตาแล้ว
ဘာသာရေးဆိုတောင်းတာကတုံးမှာဘာလည်းပြေးတိုက်ရပြီစစ်ပါဟုတ်တယ်မဟုတ်လားကျန်သူမျိုးငါးပါးဒါကြောင့်အဖိုးတွေအွားတွေအဖေတို့မိတို့ကိုသွားကြတော့ရင်ဘာပြောလဲအေးကကြီးတုံးမှာကလည်းလုံလုံနိုင်ကြပါသေးအနာမျိုးကိုယ်စက်၆ပါးလဲကင်းကြပါသေးဖိုးတွေဘာတွေစုမပေးဘူးလားမိတို့ဖေတို့စုမပေးဘူးလားပြေးတိုက်အေးဒါကြောင့်ကကြီးတုံးမှာဆိုတာအဲ့ဒါပြောတာအဲ့ဒီကတ်နဲ့သွားဆိုင်တဲ့အချိန်မှာဘုန်
ลุงเนี่ยสุเวจันโอเลยโลกาจิตะคู่ลงอะล้องเงี้ยก็ถัดเลยดาไปคาเลยเตี่ยวเนี่ยเตี่ยวเนี่ยตัดจะผัดจะไอ้ด่าตัดถันตระกะอัจฉิอัจฉิ9เยติริဖြစ်มาเลยใจเดเล่นเนี่ยดาตองเลยซะอนุมีโพงงั้นแหละแท้ยောက်ดิโดบลงสู่ยောက်ล่ะล่ะเว้ยดิกัมมะหะบะเราสร้างเจรงสู่ดากามวิบากอสิงดียောက်โลสู่ดิไอ้ ไอ้นี่တော့ခொနေရပြည့်တော့တော်တဲ့တောင်းတဲ့ကထွက်လာတဲ့လူတွေကជីပြီးတော့စိတ်မကောင်းနေဖြစ်ကြလို့ဩလူတွေချင်းချင်းတပ်ဖြတ်ကြနေကြပြီជីစံအလောင်းနေကြီးပဲကြံနေတော့တယ်ဒါဟာဒေါသတရားကြောင့်လောဘတရားကြောင့်ဒီလိုဖြစ်ရတာပါလားလားလို့ဆိုပြီးတော့တတဝတ္တယုကေသို့ဘေကဝေမနုဒေသူတတံတတံတရကဘဝေတတိ เตอัญญะเมญญะปิมิกะติญญะปฏิละเวตันติเตตินานิตัฏฐานิหัตถิตุปาตุโพวิตันติเตหลูโลดอมะเทนတော့อูเตตาของโลถิมิတော့หมุโซฮาตากะโหปิเตโลมิกะติญญะตาตะเมโซรอะมะโกปฏิละเวตันติยะจาเลยเมเตซันโทหลูโรติตินานิแท่ละตวาดออสวนแท่เตตินานิแท่ละตวาดอตัฏฐานิเลเนตุติ
Hati tu leto nai. Badu boi tadi. Sega janji down da lai dane. Leto mante jambe dwe shibboi lava lai melo. Pega wabu no chao su. Aulan tu pito mudo pia sin kuro miaka. Awasa. Karuna sheta mita ashe menjaro mulai babi tadi. Dedinena tatena edamigo edamigo di enyamanya ziwita waro betandi lulo metena wu tatame kwa takwa danwa kwa takwa lulo memiro wule miya lomni de paluri pyeku namadi karema tatjap shajane kone ye dai nai tui chao si lo alau nyen ta dore daune ma bouni de luri dore ka twalare ka jaroma tui viro eri luri go ji viro dha agudore thonga lo pshita Lure gojan naujan sejjan ipshilo dharin shichara. Eriro ngaru kume jaon te nyazo. Nome jaon te nyazo. Seme jaon te nyazo. Sobiro bheta de. Paduma maho mabyoya venere. Sene danga lure. Kaya gane bian teine. Wadi gane go bian teine. Mano gane go bian teine. Kaya gane makauna malo dobu. Tumyate mata dobu. Tupisi mako dobu. Tudhameyama sogharavu kāyakān dhauma. Vajīgān līpā mūdhāvāra pīdhūnāvāsā prūdhāvāsā tamā palāpā lēngbhyāra sēsūrā taitvāra janyāntana sakhārī bhyāra mālautavūrē. Eriro kāyakān vajīgān manokāne o bhyān thaymīro nīlā laitā sēne dāngāne tattāne bhyān tēlā anenasē. Anenasē gāne bhyāra tattāne bhyān tē anenasē lēsē ngāsē shāusē. Eri gane tattani tapshivye ne lure piyamiru atati shila lai chara lure ye atat tattin dhamare atat tattin thi aune Pethi yao miyanda lare Ti dhita nago pahino pieta ase naih machi na Pahino ku khunasa ngane tangane viro Sautu alai da chanye tang Palao lewe ye dae Sane tangane viro tattani piyanda lara tattin dham Pethan thi yao le Chara ma kavama piyapu Kavama piyata la กบ้าเปียดเลยสุดาก้องเงินหนีทั่วปีเราเด็กขาดกบ้าจีมีเหล่านาบกบ้าเปียดเลยลูกขอละแต่เจ้ากบ้ามาเปียบผู้ปีเดียดได้แต่ช่วงกบ้ามีบ้านมีเนี่ยฮะตาตาหน้าหงายเราเปียกบ้าจีเปียมาเลยกบ้าจีมีเหล่ามาเลยโมหูกบ้าล้วนมาเปียบผู้กบ้าเปียลูกเลี้ยงไม่ยากผู้ที่กบ้าก็บัตรกบ้าลูกขอเลยบ้ากบ้าลูกขอเลยพยายามงานสู้กวนเนี่ยกบ้ากูบัตรกบ้าเลยตาระกบ้าเลยมันดากบ้าเลยกบ้าเรียกอะไรตุนามีดีเนี่ยตุสี ตัวบุญีโดนเนรเกบ้าจีกับบัตรเกบ้าจีบัตรเกบ้ามาพยายามงาสูมาเปียไม่เชื่อที่ตั้งตัวนี่มาอะกูกูตานาพยายามพูดน้องมือด้วยดีกบ้ามาเลยก่อนหน้ากบ้านาพยายามพูดน้องมือด้วยดีกบ้ามาเลยก็ถ้าพยายามพูดน้องมือดีกบ้ามาเลยก็ถ้ามาพยายามพูดน้องมือดีกบ้ามาเลยพยายามจะสูบเพื่อนไหนเพื่อนไหนตาตานาท่าเกเรท่าเกเรตาตานาเกวี้ยสมามเอลูมิสี ตัดนั่นเองตัววิโดกุณารงค์ก็เบียวเลยกจิตตัวมาใช่เด็กกจิตตัวมาใช่บีโดโตเรตเอาเนี่ยก็เปลี่ยนทั้งหลังจากเมื่อตัวเด็กตัดนั่นเปลี่ยนบีโดการยังวิจิกรรมนกันนี่ก็เปลี่ยนใช่เนี่ยตัดนั่นเองเปลี่ยนตัววิโดเสียแล้วเลยอะไรเลยเสียแล้วยังเสียแล้วยังอันนี้บีโดกูตัดนั่นพลาวตานุสโลชีเนี่ยลูดีอัดแต่ตัดตีน้ำอ่ะอภวาอภวาเดบลาวชีบีโดส่วนงาอัดแต่ตัดตี อภูอภูเดบลาวชีบีโดส่วนงาอัดแต่ตัดตีพี่บุลุตันเนี่ยเฟลูโรเลยเอริลูลูรีอัดแต่ตัดตีน้ำอ่ะอายังบารานัดดีเกดูเมดีน้ำอ่ะราชธานีบ่ได้ดีเชิดตาดารีบ่ได้ละที่เมดีอ่ะบ่ได้เวงกูมีอาสาพี่อ่ะฮอนีละเชนารีบ่ได้ละชาวโลไปดูชาวโลเลยฮอนีละกันนิจวานายงเจ้ามาฮอนีละไปเจ้ามาฮอนีละ ก็เลยไม่ยินเด้งนั่นล่ะลูกโลอาศัยได้ยังงั้นเด้งนั่นลูกขังโลที่เดียวคนนี้เราโหราไปได้เอเอริมาเมียสาวพี่ยังยังก็ร้องเมียกันเชิดตาตาหนีบูดเดระยังร้านอารมณ์บารานดีฮอริบารานดีขอเรื่อยเชื่อมโยดจีดีเกิดดูไม่ดีน้ำมาราชาธานีบ่ไว้ดีเกิดดูไม่ดีลูกขอเรื่อยปีจีพี่โอเมะคุณงาพี่ยังเล่าเทมาร์โอบารานดีลูกขอเรื่อยมีโอฮา นั่งแต่เช้าลุ้นลุ้นแต่ตั้งแต่ตื่นดังยาวลุ้นบารานดีโซเรนนั่งไม่เบียวบีโรเกิดดูไม่ดีลูกขอเรนิบีโรจีเฉลยเมย์แต่ข้าเรียกมาสอบยากันมีหน้ามาเบียวตัวละเอริเกิดดูไม่ดีลูกขอเรนิบีโรจีมาเต็งข้าลูกขอเรสัจจามินีปล่อยเมย์มีเบียข้าวนี้ก้าวิดาข้า
ตาดอบางกะตะท่องอะเรเมเตยะบุทธองค์ดีกะสะละမြို့กะกิตุမတီတဲ့ဘာမြို့လဲတိုင်းမီအုပ်ချုပ်မင်းလုံးတဲ့ရှင်မင်းကြီးကစัจ เกตุมฤมิโยကိုချမ်းရံထားတယ်မြို့အချမ်းရံပေါင်းက၈တောင်းနဲ့၄တောင်းเกตุมฤมิโยရဲ့အလကောင်းမှာယရဏခုနှစ်ပါးနဲ့ပြည့်စုံတဲ့စัจ္ကြာယရဏပြတ်တာယင်ကြီးဟာသင်္ခစัจ္ကြာမင်းကြီးရဲ့ရှေ့ဘုံတော်ကြောင့်ပေါ်ပေါက်ပြီးတော့လာရတယ်တဲ့အဲ့ဒီစัจ္ကြာယရဏယင်မြန်ကြီးဟာလူတွေရဲ့မျက်စိနဲ့စိုက်ပြီးတော့ကြည့်လို့မရအောင်အကြောင်းအဝါတွေတောက်နေတယ်တဲ့စัจ္ကြာမင်းကြီးရဲ့เกตุมฤมิโ
ပြည်စုံတဲ့စัจจาယရဏပြတ်တာယင်ကြီးပေါ်လိမ့်မယ်အဲ့ဒီပြတ်တာဆောင်ကြီးဟာလူတွေရဲ့မျက်လုံးနဲ့ကြည့်လို့မရအောင်အယောင်ဝါတွေကသိတောက်တယ်တဲ့အဲ့ဒီစัจจาယရဏယင်မြန်ကြီးကအထပ်ပေါင်း100ရှိတယ်တဲ့ဘယ်လောက်ရှိလဲမကြီးတိုင်းအထပ်ပေါင်း100ရှိတယ်တဲ့အဲ့ဒီပြတ်တာဆောင်ကြီးဟာဒီစัจจาမင်းကြီးသင်္ခါစัจจาမင်းကြီးဒီမှာတိုင်းပြီးအုပ်ချုပ်မင်းမလုပ်ခင်တော့ကဘာမှမြုပ
ပြန်ပြီးတော့ပေါ်လာရတာဓမ္မလို့ရှိရင်အဲ့ဒီစัจ္ကြယရဏကြီးရဲ့ပိုင်ရှင်ကဘသူတို့လို့ဆိုတော့မဟာပနာရမင်းနဲ့အဲ့ဒီမင်းကြီးကဟောဒီကေတုမတိမြို့မှာပဲဆိုဆံခဲ့တာအဲ့ဒါသူ့လက်ထက်ကရှိခဲ့တဲ့ပြတ်တာဆောင်ကြီးစัจ္ကြယရဏကြီးအဲ့ဒါကြီးကဘုန်းကြီးတို့ပြေးတာမဟာပနာရမင်းကြီးနိုင်ရဆံကနောကုံသွားတဲ့အခါကျတော့အဲ့ဒီစัจ္ကြယရဏကြီးကသူ့အလိုအလျောက်ပဲ ပြောက်သွားပြီးတော့ခင်ငါမြစ်ထဲမှာသွားမြုပ်နေတာမဟာပနာရမင်းကအဲ့ဒီစัจ္ကြယရဏဘယ်ကရရတော့ဆိုတရားမင်းကဝိဒေဇုံနတ်သားကိုဖန်ဆင်းခိုင်းတာခွန်ကြီးတို့စာရှိတဲ့လူမင်းဘုန်းကြီးတော့နတ်မင်းမနေတာတဲ့ဗာမင်းဘုန်းကြီးတော့ဗာမင်းမနေတာအေးလူမင်းဘုန်းကြီးတော့နတ်မင်းမနေတာဆိုတဲ့အတိုင်းအဲ့ဒါတရားမင်းကြီးကမဟာပနာရမင်းကြီးစီးဖို့လို့ဆိုပြီးတော့အထက်တရားရှိတဲ့စัจ္ကြယရဏကြီးကိုဖန
ตะพันเนี่ยตะเลลุโซยเนี่ยมหาปนาระเมญีก็ชิโบวะก็ลุกขึ้นได้กุตุเด้ชิโบวะก็มากุตุลุกขึ้นโดนโซดอเปยตะเยชิโบวะตรงอ่ะจุเทียนเย็ดซ้ายอ่ะพี่รออัตตมวยอ่ะเลลุเชียนเย็ดผิดกูเด้ตะพันเนี่ยดอเลตวายเนี่ยปิสิกาพุทธะตะบะกูพูด้วยอ่ะพูด้วยอ่ะได้ขาจ้ะแล้วไอ้นี่มาจูโยเนี่ยตะพันตาฤเนี่ยตะยวยโมจองเลตะจองชอบพี่รออัตตะเตซงปิสิฤบาตุเป็น สอบๆทอดบันหลุดั้งเกราตาพันเนี่ยมหาปนาระเมญีเนี่ยตึกจันลังก็เลยเว้ยเอ้อน่ะจูโยเนี่ยตะพันตาฤเนี่ยตึกยั่วโมได้จองเลยอะคูโลอุไตฤบาฤสอดตาหมอบุตติวิลาเมฤเนี่ยหมอบุดอเรมาปิสิกาพุทธาโกตุ้ยโลจีญูยินเนี่ยสอบพี่รอหลุแก่ได้กุตุฮะตาพันเนี่ยเตยตัวได้ขาจ้ะรอนับปีโกตက်ตัวละอภิโลดะปูโกก็นับปีมานับซี้ซี้เนี่ยขันธ์ทาพี่รอหนีแก่ได้ ตาหลุดะลูกก็ลุปีโกเส้นลาพี่รอเกตุมณีမျိုးมามหาปนาระเมญีဆိုပြီးတော့ลาဖြစ်တာมหาปนาระเมญีน้ายหวาแลสั่นแลสั่นยอเอริปยัตตะสอนนี้ก็เลยเว้ยเก็งงามเยแท้ကိုမြုပ်သွားတာဟောအခုသင်္ခဇัจจาเมญีเกตุมณีမျိုးมาสัจจาเมญีဖြစ်တော့มาเอริเก็งงามเยแท้มาမြုပ်နေတယ်ปยัตตะสอนนี้ก็เกตุมณีမျိုးแลកောင်มาลาပြန်ပြီးတော့ปอไปอ่ะล่ะဘယ်လိုပြည့်တာမျက်စိလဲမသွားနဲ့มหาปนาระเมญีရဲ့စัจจาယရณะ อัฏฐตยาရှိတယ်ကောင်းကင်ကိုပြန်သွားလို့ရတယ်မဟာပနာရမင်းကြီးကဒီစัจจาယရဏကိုဘာကြောင့်ရတာလို့ဆိုရင်ပြည့်စေကဗုဒ္ဓတော်ဘာကိုကျူယောကြောင်းတယ်တဖန်သားတွေနဲ့ចောင်းဆောင်လူခဲ့တဲ့ကုသိုလ်ကံကြောင့်ရတာចောင်းကတံပိုးမကြီးမှာပဲလို့စေတနာကကြီးမှာတော့အထတ်တရားရှိတဲ့ပြတ်သားဆောင်ကြီးကိုသူလဲရှင်မယင်လဲဖြစ်လဲဖြစ်ကောအကြမင်းကြီးကဝိသုဒနာသားကိုခေါ်ပြီးတော့ဖန်ဆင်းပေးရတာအေးဒ
Kabarana, eh? Serena Ted of Voido be that Tatia, she is Saja Naji, who see video coming of Yanwan Naimare, Eddie Saja Naji, Mabanara, Mini Nayasan, Kano, Kumare, Kajaro, Chanel Lurin, Matitan, Dejamulu, Pajaming, a whole king of Mitama, Kamiokara. Oh, who think Saja Mini Bolebola, Eddie King of Mitega,
ตะจายะระนาจีอถัตตยาจีเดตะจายะระนาจีโหลาพี่တော့မျိုးလဲကောင်မှာฉပေးသွားတာပေးသားရေယတနာမျိုးစုံเนี่ยฉายามิတော့အယောင်9မျိုးရှိတယ်တဲ့အဲ့တော့ကေတုမဏီမျိုးရဲ့ပတ်ဝန်းကျင်ကိုဘုန်းကြီးတို့ကြည်လိုက်ကြရအောင်လို့ကေတုမဏီမျိုးရဲ့ပတ်ဝန်းကျင်ကယတနာမျိုးစုံနေฉายามิတော့တတိုင်း9ထပ်ရှိတယ်မျိုးတကာ၄မျက်နာမှာဆွေစရတ်တွေပေါ်ပေါက်လိမ့်မယ် ဥယျာဉ်တော်ထဲမှာလည်းပဲဗမ်းမျိုးစုံတွေဟာမြားကြီးတွေသောနာတလို့မွေးကြိုင်လမ်းဆမ်းပြီးတော့ရေကန်တွေမှာလည်းပဲကြာမျိုးငါးပါးတွေပွင့်ပြီးတော့တင့်တယ်လပ်ပါနေလိမ့်မယ်စေတန်းသားတွေဗုဒ္ဓရာမြို့လေကောင်မြို့တကာလေးပေါင်မြို့ရဲ့တတိုင်းတွေမှာနတ်ပဲဆိုအဝေးအစာသာတော့ဝေရတွေဟာပရိသမင်းနေမှာချိန်ဆွဲပြီးတော့နေကြလိမ့်မယ်လူကျင်နာကိုတိုင်းသူပြည်သားတွေကအလွယ်တကူနဲ့သွားရောက်ပြီးတော့ယူယုံ
Dari Buddha Rago Pyo Pya Nira Veda De Myo Le Kao Ma Myo Dekha Le Pao Ma Myo Ye Dari Ni Dari Ma Veda Ye Napa So De De Awe Sa De De Sa De Yan Tau Se Yan De De Shin Shin Pyo Veda Bade Da Vene Bade Le Bade Da Vene Vena Jiji Lujana Bade Da Vene Toa So Ju La Yo Me Pama Abu Bin Toka Mishivu Adi Atta Tati Na Nga Luriya Aluere Gune Toa Yau Vido Yu Sa Yo Mere Adilu Apepaka Nibiro Piezo Nede Nibiro Ketu Meri Myo Sura Ponyiro Paya Alau Pueno Mume Areme Deya Paya Shin Koromiyaya Myo Ro Vede Tamiye Beta De Sarome Areme Deya Myo Sura Paya Shin Koromiyaya Paya Myo Ha Ketu Meri Myo Pa Myo Dele Oh Ponyiro Kupeno Muduare Korama Myo Sura Paya Paro Muya Myo Ha Kapilu Myo Pa Myo Dele Eh kapilu nebiro, ha naupu naupu meri meri ya mian swabi ya jin korom ya ye paro mu me miuro ga, kedu meri miuro. Alau no nata, ho nabi masih diri. Sejauh ini ni kawan dete, parami lepse biro tu di dan nabi masam ya miro ni me. Eri lo alau no nata tu di dan nabi masam ya miro ni le kajaro. Punya tami solusi, nanti jemari saja walau bau tak tahu kan, nanti jemari kan. Alau no nanti canggu tua bilu, alau no nanti payah sih bolu. Cinta mami lubi go jualan muka, lubi go jual bilu, payah sih doa muka lu. Eri lu nanti jemari kan, leau thali mentari bau darah. Tane alau no nanti kan, sih sih payah alau no ya tunggu mimi lu, lubi go ciro mere, ngabru wane mabri tani niya mle. Ngapih domel luah berdule, ngamero domel luah berdule lu. Ida daya payah launo, ada media payah launo. Nada gan lubiu, cijin ngamio neji me, cijin benamio. Kelai so payah sih ya, keakha manzwa ciami. Payah sih ya, keakha manzwa ciami. Payapunya, jungoda, manzwajiami. Payapunya, jungoda, manzwajiami. Payapsiya, yadiza, manzwajiami. Payapsiya, yadiza, manzwajiami. Payapsiya Myo Nweda Manzwa Jiyami Payapsiya Myo Nweda Manzwa Jiyami Medo Adde Pancha Che Mabya Jiyami Medo Adde Pancha Che Mabya Jiyami Eh, ada ciri-ciri ngamil lu korang. Nama dek, boleh lu sabi lu biar yang kala de. Kala sura, cengkak kala gugia de. Luriye, tetehin dah awal le, macam siapa? Tetehin dah atel le, macam siapa? Tiaran awal le, macam siapa? Era gugia de. Cengkak kala ciri aku ada tetehin dah, sura dah pihak si bolu. Tiaran awal soin le, pihak mau pun hulu de. Tiaran awal soin aku pihak pun dah. Tu pun jadi kena saya ngan ni dah ni, tu belau lepas ni dah. Kena saya ngan ni dah mah, pihak buat dah lah.
ตะยาดันตะตันตะยาดันเอาสวยพญามาป่วนเอาตะยาเอาสวยพญามาป่วนเอาอัตตะตะตะไนน่ะอัตถะกูสวยแล้วพญามาป่วนหูเด้บาเพลโลโลโลสอตะไนน่ะอัตถะกูป่วนแล้วเวลูฤดูโอบาเดนาบาเดเตบาเดฮอเลตรุก็ไม่ยอมหูเด้ตะตะไนน่ะมันนี่ได้คาจ้ะรอโอเรลูไม่ศีตุจิเลดีอยู่เวงาจิเลดีอยู่โอเรโลเต็มไม่ศีกูเด้ไอ้ตะไนน่ะอัตถะจาเมนเนาะเลยเวโอราบอกยังโอเรสอราบาเลลูเมโกเมจิบาเลขึ้นอยู่เด้ โอราเปียวหยังโอเรโซราบาเลลูเมโกเมจิบาเลขึ้นอยู่เด้เออตะไนน่ะแท้มาลูนี่ก็ตะตันใต้เสียจ้าได้คาจ้ะรอโอรานาดาริฮ้อลุดุขะริฮ้อลุตรุไต่น้ําไม่เลยผู้ตะบ้องปอกผู้เด้ถ้าจังตะไนน่ะแท้มาแล้วเวพะย่ะมาป่วนผู้ยารันออกมาแล้วเวพะย่ะมาป่วนผู้สรุปอคุหังก็ตะไนน่ะဖြစ်တဲ့အတွက်ကြောင့်မလို့ကာလဒါကိုကြည့်တယ်ဒါကိုကြည့်လိုက်တော့မြင်တယ်ဟောဟုတ်တယ်တะไนน่ะဖြစ်နေပြီဒီပจွญကြီးလေးจွญရှိတယ်အဲထ
ตองจ้วนน่ะอนอกจ้วนมาป่วนน่ะล่ะเหมี่ยวจ้วนมาป่วนน่ะล่ะสรุปอาชีจ้วนเนี่ยอนอกจ้วนเนี่ยเหมี่ยวจ้วนมาป่วนมั้ยเนี่ยชื่อๆก็พญาโดติป่วนหนอหมู่ตัวน่ะตองจ้วนมาเว้ป่วนเด้บ่มาเว้ป่วนเด้เลยเอ๊ะสบุฑีปะสบุตะเบียบินนี่ปอกแต่จ้วนหมดโลสบุเร่จ้วนโลขอล่ะหุบพ่อนี่โดนี่ล่ะไอ้ตองจ้วนมั้ยไอ้ตองจ้วนโหเลยลั่นจี้อ่ะเลยนอกแต่ก็เดตะตองจ้วนหนอมั่นเด้ တောင်ကျွန်းတော်မှန်တယ်တောင်ကျွန်းရဲ့အလယ်ဘဟုတဲ့တဲ့ဟာဘုရားလည်းမြစ္စည်းမဒေသဆိုတော့မြစ္စည်းမဒေသဆိုတော့ဘုန်းကြီးတို့အခုဘုရားပွင့်တော်မူသွားတဲ့အိန္ဒိယနိုင်ငံဗုဒ္ဓဂယာအဲ့ဒါဒီတောင်ကျွန်းကြီးရဲ့အလယ်ကောင်တဲ့တဲ့အရာပဲတဲ့ဒါကြောင့်မို့လို့ဘုရားတိုင်းဘုရားတိုင်းဒီအဲ့ဒီအိန္ဒိယမှာပဲပွင့်ကြရတယ်မြစ္စည်းမဒေသကိုတောင်းမြင်တယ်နောက်တကကုလအမျိုးအနွယ်ကိုကြ
เมียวเนี่ยปุญนาเมียวเนี่ยกุญแดเมียวเนี่ยลุเซียนเมียวเนี่ยลุอมโยลีบากูตั้มมาท่าเลยไอ้ตัวอมโยลีบาชี้ได้แท้มาแล้วเมียวเนี่ยปุญนาเมียวมาเว้ยพญาโรมีดีมาปริตานีอยู่ว่าเลยลุเซียนเมียวเนี่ยกุญแดเมียวมาตั้วพี่รอปริตานีไม่อยู่ว่าบูเด้อมโยเนี่ยเหรอพญาโสดอมโยเนี่ยแต่แท้มาเว้ยปริตานีเนี่ยเลยเมียวเนี่ยปุญนาเมียวปานะปานะเลย เอ้เมียวเนี่ยปุญนาเมียวอเมียส่งอเมียวหลุดตัวเขาก็ตั้มมาจ้ามามาเลยปริตานีไอ้เราพยายามป่วยแม่เฉยมาลูเรียกเมียวก็อเมียส่งท้ายเมียวมาปริตานีนี่เมปุญนาเมียวก็อเมียท้ายปุญนาเมียมาปริตานีนี่เมนอกจากมาดูอายุปริศรีแล้วสุดเลยแต่เมียอัตตะกูเลยจีอะไรเด้อพยายามเล่าเนาะปริตานีอยู่แม่เมรอฮะพยายามเล่าเนาะไม่เป็นคนในเย่ปีดานเนี่ยตีลุตัดตั้งกูเนี่ยเมรอมิวเลพี่ยามเลย คนนี้เท่าไหร่แต่ปูไม่เชื่อหูเลยไอ้ดิลูเลยไล่ฉายาเลยเมรอพยาเราเนาะมวยวิลูนอกจากงานเนี่ยเดียวไม่เส้นเนี่ยเดียวไม่สวยไอ้ดิเมรอวันเนี่ยมาพยาเราปฏิทินเนี่ยมันเดียวพยาเราพาวิ่งคนนี้เยอะไปเมรอก็ได้เชื่อไหมไอ้ดิคนนี้เยอะได้เชื่อไหมเมรอเยอะอายุได้กูเลยจีอะไรเมรอพี่แม่ปู่กูว่ากวาดตัดดิ้งปารมีพี่ทายาไม่เลยจริงไหมยี่ตายพยาเยอะเมรอพี่เชื่อเยอะกวาดวังพลาวเดล กบันตัดดิ้งตีดีปารมีเชื่อเจนทามีโตปกุเลพเชียเมจ้ากูพูดยี่โตอะไรไม่ได้ยาพยาเราเงินนับยี่กันเนี่ยอากูนั่งจีดานับยี่กันเนี่ยนั่งจีโตดีเอ็งอายาดีอากูโลนิวีโซโรมาดูกับปริตานีดีมาไอ้เราเมรอฮะงาบันตีลาโกลงโจเอาสาวเทิงทาร์เดดูเลพเชียเมแล้วเด็กฮะ ที่เมรอจีฮะพยายามเอาบริตานีที่เมรอจีฮะลอลีจีพักพยายามจีพามาไม่เชื่อบูเดเอเอดีโลเอ็งอายันดีเนี่ยเบี้ยโจมีโซเรคาจารมาลูบีโกเซลาบีโดอะไรไม่ได้ยาพยายามเล่าหน้าตาบริตานีนี่บาร์เดเบื่อมาเนรุสโลเชียเบี้ยเมโนดัตตาเรนโยซาตูเบี้ยเมโนปุโรหิโดตูเบี้ยเมโนปุโรหิโดบูดูโดซาจะดูเบโด ตาโตเมษายอมบวิตติเพียงแม้โนตาตาเรโนซาตุเพียงแม้โนบุโรหิโตบูดูโตซาสะดูเบโรตาโตเมษายอมบวิตติพยาเล่าโนนาตาฮะเบมาตัวปฏิทินนิโรสโลเชียเกิดดูมาดีบีเดินข้าเสจามินีเมนไตเมอมาจิตสุขเสดอมูเร อากูเวขยันเลยตุ๊บยามาปูนาดีเด้อโอ้ดีได้พยาเล่าดอเย่ขมิ้นดอนนามเอกาตุ๊บยามาปูนาเด้อมาปูนาเด้อเลย
ตะเมนพ่อนี่รู้กูป่วยหนอมุเมอะเรไม่ได้อ่ะเมียสวาพะยาก็ปุญนามิ้วมาဖြစ်มาเป็นมิ้วมาဖြစ်มาแหละเอไอ้ดุบะเมาะปะโรหิโตตุเปมะโนปะโรหิโตตุเปมะโลอเมียะเดปะโรหิปุญนาจีก็บูตุโดสะอาจารย์เนี่ยแหละเมียเดชะดงเบโดสะเบเดนเล่บงโหเดตะเมี่ยวจ้วนจินเนเอไอ้ตุเปมะปุญนาจีเนี่ยสนีปุญเปมะนะวะดีอเมียะเดปุญนี้มาจีเนี่ยวันมาเด เบิดได้ตัวโรมัดไล่จักบาซุพะยาอะล้องดอเยขะเมรอนามเเกตุเปญมะปุญนาเมรอกเปญมะวะดีเดเมรอกบะดูเด้เลยเอเปญมะวะดีอะมีชีเดปุญนี้มาจีเย